ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ แล้วก็เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาเนาะ ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า ศรัทธาญาติโยมตังหลาย ตี้ฟังกั๋นอยู่ตังบ้านตังจอง ตังหอตังเฮือน ในรายก๋านยามบ่ายวันนี้ รายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเน่อ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะกั๋นในต๋อนบ่ายในวันจันทร์วันก๋านเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปะกั๋นแถมวันนึ่ง ก็ตรงกับวันจันทร์ตี้ 18 แล้วกั๋นเนาะ 17 ว่า 18 วันนี้เนาะ 18 กรกฎา ศรัทธาญาติโยมตังหลาย ในรายก๋านนี้ก็สลับสับเปลี่ยนกับครูบาอาจ๋ารย์ อาจ๋ารย์พระครูอภิวัฒนวิกรม อาจ๋ารย์พระครูสุเมธธรรมเสวี แล้วก็ต๋นตั๋วแห่งตุ๊ลุง ก็มาปบมาปะกั๋น วันจันทร์เถิงวันศุกร์เน่อ ศรัทธาเน่อ วันเสาร์วันติ๊ดบ่มีนะ รายก๋านอื่นเปิ้นหามีก่ะ แต่ว่ารายก๋านสารธรรมยามบ่ายนี้จะมีวันจันทร์เถิงวันศุกร์เน่อ วันนี้มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลายก็ขอประกาศรายจื้อสถานีเนาะ วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาค ช่วงเวลา 15 เถิง 17 นาฬิกา ก็มี ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊าเน่อ FM 98.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดมน้ำบ่อซาววา FM 100.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นธรรมะ คลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ ก็ FM 89.50 เมกะเฮิรตซ์เน่อ ก็ได้ฮับลิงก์สัญญาณ นำเอารายก๋านนี้สู่ปี้น้องประชาชนตี้อยู่ตังบ้านตังจองเนาะ ได้ฟังกั๋นปี้น้องเมืองเป้า เมืองฝาง เจียงแสน เจียงฮาย ตังเจียงแสน เจียงฮายนี่มันเถิงเตื้อ เถิงตังหลงเฮาเนี่ยเนาะ ก็ปอดี วันนี้ก็ศรัทธาญาติโยม อากาศก็เปล่งป้อยแจ้ง โธ่ มันก็ฮ้อนอยู่เหมือนกั๋นน่ะเน่อ แต่ว่านี่ก็ฮ้อน วันนี้ก็ยังแควนหน่อย บดมาเป๋นกำเป๋นกำเน่อ ก็เปิ้นก็หื้อระมัดระวังนะ ซ้ำเตื้อก็พายุเข้ามาพ่องเหมือนกั๋นเนาะ ใค่มันตกมานะ ตกดีตกงาม เอามันน้ำปิงออกฝั่งหื้อกำเนาะ เอา ศรัทธาญาติโยม แต่ว่านี่ก็อัน ไปกิ๋นไปตาน ไปตานเตียนกั๋นก็ ตังหลังนี่ก็ โอ้ มีแม่จ๋ำปี๋วงฝัน แม่จ๋ำปี๋วงฝันนี่เปิ้นอยู่ตุงปู่แดง ตุงปู่แดงซอย 5 นี่ค่ะเด้อ ตุงปู่แดงนี่เปิ้นก็ฟังแล้วก็เปิ้นเอาเตียนมาตาน หลอดไฟมาตานสองปุ๋นวะนะ ปุ๋นนึ่งก็ตานตุ๊ลุงยอง แต่แหมปุ๋นนึ่งก็ตานต้านพระครูอภิวัฒนวิกรม ได้ไปเต๊อะเน่อ ผูกตะแยนหื้อเปิ้นเอาไป โลดตึงพระอาจ๋ารย์เน้นหลักแถมซองนึ่งเนาะ ก็ขอบคุณตังแม่จ๋ำปี๋วงฝัน เปิ้นก็ฟัง เดี๋ยวนี้แท้ฟังอยู่หาก้าเนาะ เปิ้นก็เป๋นผู้รายก๋าน ฟังรายก๋านกู้รายก๋านน่ะ แม่จ๋ำปี๋เปิ้นอยู่ตุงปูแดงนี่ก็ปกติต้องฝ่ายดอยแดนเปิ้นเนาะ ก็ได้ฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้ก็ศรัทธาญาติโยม ตุ๊ลุงก็จะน้อมนำเอาคติธรรม คติธรรม 40 เถิง 40 ปี๋ เป๋นจะใดเหมือนเกยเอามาอู้ละกำ แล้วก็ฟังเพิ่มเติมปัญญาเนาะ ศรัทธาเนาะ ก็ดีก็จะเตสน์ธรรมบรรยาย ก็มีแม่จ๋ำปี๋ วงศ์ฝันเนี่ยเนาะ เป๋นเจ้าภาพนะ แม่จ๋ำปี๋ ก็เดี๋ยวก่อน บึดจะเตสน์ธรรมหื้อฟังนะ ธรรมบรรยาย 40 บวก 40 ปี๋นะ เปิ้นว่านะ คุณบ่เปลี่ยน แต่โลกมันเปลี่ยนไป 40 ปี๋ก่อน ศรัทธาญาติโยมตังหลาย อย่างตี้ได้ว่าไว้ 40 ปี๋ก่อน ผู้คนอยากจะมีลูกกั๋นนะ 40 ปี๋ก่อนนั้นนะ ใค่หื้อมีลูกมีเต้าได้เนาะ ก่อนนี้รุ่นป้อรุ่นแม่เฮานี่มีลูกตั้งเจ็ดตั้งแปด ศรัทธาเนาะ ลูกหลานนักเนาะ ลูกหลานหลาย ตั้งเจ็ดตั้งแปด เปิ้นก็เลี้ยงได้นะ แล้วก็ส่งฮ่ำส่งเฮน บางทีก็จบก๋านศึกษาจัดสูง แล้วก็ 40 ปี๋หลังนี่ลอ คนกั๋วก๋านมีลูกแล้วนะ วางแผนครอบครัว บ่ใค่มีลูกมีเต้า เพราะอั้นน่ะ ศรัทธาเนาะ แล้วเด็กละอ่อนก็เลยห่างไป หายไป โฮงเฮนก็ยุบลงกั๋นปิ๊นตี๋ปิ๊นตี๋เอกอะนะ วัดวาอารามก็เณรก็หน้อยเหลือตุ๊เจ้าไว้แล้วเดี๋ยวนี้นะ แหมหน้อยกั๋นรุ่นตุ๊ลุงเขาต๋ายไป เอาสุมาโดยอันมรณภาพไปเนาะ ก็มันก็มี มันมีตั๋วต๋ายตั๋วแตนตั๋วไปเป๋นโหงตั๋วเองนะ อ้าว 40 ปี๋ก่อนแถมกำลอ ป้อจายนี่ไปแอ่วสาวโด ไปแอ่วหาสาวแม่ยามแม่ญิง ปวดต้มก่อน สมัยก่อนเปิ้นจ้อยเปิ้นซอกั๋นโด เดิกมาเตียงฟ้า อย่างตุ๊ลุงทอง ก่อนนี้เปิ้นไพคากั๋นก้านี่ เปิ้นก็ขอสาวมาจ้วยกั๋นไพคา ก็มีบ่าวมีสาวมาจีบกั๋นเนี่ยก่ะ 40 ปี๋ก่อนนะ 40 ปี๋หลังปรากฏว่าแม่ญิงไปแอ่วหาสาว แม่ญิงไปแอ่วหาบ่าว มันเปลี่ยนกั๋นนะเนาะ ศรัทธาเนาะ ตึงมีหันเนาะ เนาะ ศรัทธา 40 ปี๋ก่อนทำลอ แต่งงานกั๋นง่ายนะ แต่หย่าร้างกั๋นยากเนาะ เปิ้นอยู่กั๋นกุ้มเฒ่าเต่าต๋ายนี่นะ มีลูกมีเต้าตวยกั๋น อยู่กั๋นกุ้มเฒ่าเต่าต๋าย เป๋นผัวแก้วเมียแสงกั๋นนะ ถึงแม้นว่าจะตุ๊กข์ยากก็เปิ้นก็อยู่ตวยกั๋นจ๋นเถิงตลอดรอดฝั่ง 40 ปี๋ก่อน แต่งงานกั๋นง่าย แต่ว่าหย่าร้างกั๋นยาก ศรัทธาเนาะ แล้วแถม 40 ปี๋หลังมานี่ลอ ปรากฏว่า 40 ปี๋หลังนี่ แต่งงานยาก แต่หย่าร้างง่ายแท้หมอ หย่าร้างคือฮ้างกั๋นน่ะ ฮ้างกั๋นง่ายนะ เปิ้นว่า เฮ้ย ก็ถ้าว่าป้อจาย สมมุติว่าเมเปิ้นต๋าย เปิ้นว่าเป๋นป้อหม้ายกั๋นเนาะ ถ้าเมเปิ้นฮ้าง เป๋นป้อฮ้าง ป้อฮ้างแม่ฮ้างนี่กั๋นเนาะ แถม 40 ปี๋ก่อนเนาะ 40 ปี๋ก่อนนั้นก็บ่มีเปิ้นบ้านตี้บ่ฮู้จักนะ ก็คือหมายความว่า ในหมู่บ้านเฮาเนี่ยมันฮู้จักกั๋นหมดลูกนะ เป๋นใผ เป๋นใผ ลุงแก้ว ลุงคำ ลุงดำ ลุงแดง มันฮู้จักกั๋นหมดนะ 40 ปี๋ก่อน 40 ปี๋ก่อนนะ เปิ้นก็มีฮู้จักกั๋น ฮู้จักตางอันจาวบ้านจาวจองกั๋น มีเปิ้นบ้านเปิ้นจองตี้ฮู้จักกั๋นดี แต่ 40 ปี๋หลังนี่นะ ศรัทธา บ่ฮู้จักเปิ้นบ้านสักคน เยียะอั้น ก็ว่ามันขึ้นสู่ลุงหากั๋นนะกั๋นเนาะ เปิ้นก็เมาก๊า เมาขาย เมาเฮะ เมาหา ตี้เปิ้นอยู่บ้านจัดสรรนะ บางตี้บางแห่งนั้น ใจ้หลวงเฮาเนี่ยนะ ตี้อื่นปู้น ค่ำมาก็แต๋นได้เข้าบ้าน เจ๊ามาแจ้งมาก็กิ๋นข้าวแล้ว เตื้อก็บ่กิ๋นข้าว ไปกิ๋นตะหน้า เปิ้นก็ปิดห้องปิดหอก็ไป เปิ้นจะได้ฮู้จักกั๋นลูก ต่างคนต่างไปเสาะว่าหากิ๋น ใผอยู่ข้างบ้านหั้นนะ เนี่ย ฮู้จักกั๋นแล้ว นะ อ้าว แล้วก็ปี๋หลัง 40 ปี๋หลังนี่ เปิ้นบ้านนี่บ่ฮู้จักสักคน แล้วก็แถม 40 ปี๋ก่อนเนาะ แถม 40 ปี๋ก่อน ลูกจ้างต้องคอยดูสีหน้าเฒ่าแก่ป้อเลี้ยงเน่อ แต่ว่าแถม 40 ปี๋หลังเนี่ยนะ เฒ่าแก่ต้องผ่อคอยดูแลสีหน้าลูกจ้าง มันเป๋นอย่างอั้นเนาะ ศรัทธาเนาะ ลูกจ้างมันหายากอีกจ้ะเนาะ แล้วก็แถม 40 ปี๋ก่อน ก๋างคืนสามารถเปิดหน้าต่างนอนหลับได้สบายนะลุงเน่อ คนเฒ่าก่อนนี่เปิ้นแป๋งจานน่ะซะนะ จานหอมนี่นะ จานหอมนี่มันจะตากแดดตากฝน แล้วคืนมาเนี่ยคนเฒ่าเปิ้นจะไปนอนอะ มันเย็นดีเนาะ ลมโชยมานี่ ไปนอนตี้ก๋างจาน จานหอมเปิ้นว่านะ เปิ้นก็จะมีก๋านเซาเตื้อก็คนเฒ่าก็ไปอาบน้ำหั้นเนาะ ค่ำคืนนะ มันฮ้อนก็อาบน้ำหั้นเนาะ เป๋นตี้สระตี้สวย แหมกิ๋นแหมว่าไอ้นะ ทำหาอาหารก๋านกิ๋นก๋านว่า อันนี้ปลอดภัยเมื่อก่อนนะ ก๋างคืนสามารถตี้ว่าเปิดหน้าต่าง นอนจานหอมกั๋นได้อย่างสบาย 40 ปี๋หลังนี่ลอ ก๋างวันแสกๆ แต๊ๆ นี่ยังได้ล็อกประตู๋แน่นหนาซะดาเนาะ เนี่ย หันปิ้นโตปิ้นตี๋นมาเนาะ สมมุติเนาะ อันแม่อุ๊ย แม่อุ๊ย อันลูกหลานไปไหนหมด เออ เข้าไปเยียะก๋านปู๊นน่ะ โอ้ อันดีละแม่อุ๊ย ใค่ได้อันสบู่หอมก็ลองดมบ่ลองหอมอะ แม่หลวงฮู้เลยเนาะ ดมเนี่ยบ่โดน หลับไปมอยๆ อะ ไปมีหลวง เนี่ย หันมาปิ้นโตปิ้นตี๋นนะ เดี๋ยวนี้บ้านก๋านเมืองอยากระวังไว้เน่อ อ้าว แถม 40 ปี๋ก่อน หลวง แถม 40 ปี๋ก่อน เปิ้นว่ามีเงินแต่งบ่มีเงินว่ะ ทำโตมอซอว่านี้นะ เปิ้นมีเงินแต่งบ่มีเงิน 40 ปี๋หลังนี่ คนบ่มีเงินแต่งว่ามีเงินว่ะ ใส่เกิบเหลื่อมมาไปเนาะ ปะโต้ เปิ้นฮ้องปอเล่งปอเล่ง 40 ปี๋ก่อนแถม เปิ้นว่าเฮนพิมพ์ดีด ทำงานแบงก์ แสนตี้จะมั่นคงเน่อนะ แสนตี้จะมั่นคง แต่ว่าแถม 40 ปี๋หลังนี่ศรัทธานะ เปิ้นว่างานแบงก์เป๋นนึ่งในงานตี้บ่มั่นคงครับนะ 40 ปี๋ก่อนแถมลอ ป้อแม่ก๊าขาย ส่งลูกส่งเต้าเฮนหนังสือขึ้นจุนสูงๆ นะ แต่ 40 ปี๋หลัง ลูกจบสูงๆ ออกมาต้องค้าขาย ปริญญาเตะฝุ่นก็จัดหนักนะหลวงนะ โธ่ เปิ้นจบก๋านเฮนมา โธ่ ความฮู้จะสูง ส่ำเติมก็บ่มีงานทำนะ ทำงานหยังไปก่อนเนี่ยก่ะนะ ทำหยังไปก่อน แล้วก็ 40 ปี๋ก่อนแถม เอ้า ทำงานหนึ่งคน สามารถเลี้ยงคนตึงเฮือนได้ตังบ้าน แน่ ศรัทธานะ สมมุติว่าลูกส่อมปี้ส่อมป้อ ลูกน้อยเนาะ ลูกน้อยห้อยข้างเมหลายอะโธ่ แล้วก็ป้อมันไปเยียะก๋านทำงาน ฮับจ้างอ้างบ่ายมา เลี้ยงคนตึงครอบครัวได้ นี่ ก่อนนี่เข้าของนี่ เงินคำก่อนนี่เงินเข็มนะ เงินแปงนะ เปิ้นว่าน่ะ สตางค์หมอกร้อยเนี่ย ไปกาดเนี่ย ปะโธ่ ซื้อจิ๊นได้เป๋นกิโลปู๊นเน่อ ก่อนนะเนาะ แล้วก็ 40 ปี๋หลังนี่ลอ คนทำงานตังบ้าน เลี้ยงเด็กคนเดียวยังยากอยู่อะ แหมหน่อยเดียวนะหลวงเน่อ เอา 40 ปี๋ก่อน ไปไหนมาไหนนี่นะ เปิ้นว่า 40 ปี๋ก่อน บ้านไหนถ้ามีคนเฒ่าคนแก่อยู่ยังหอยังเฮือนนะ เปิ้นว่าเป๋นขวัญหอขวัญเฮือน เป๋นของล้ำค่าว่ะนะ สมมุติว่า อี่แม่เขา ป้อหลวงแม่หลวงเขาอยู่บ้านอยู่จองอะเนาะ เปิ้นว่า โอ้ เป๋นขวัญบ้านขวัญจอง ขวัญหอขวัญเฮือน เปิ้นก็จะซักเซิญเยินยอ แต่ว่าแถม 40 ปี๋หลังมานี่ลอ ศรัทธา เปิ้นว่าบ้านไหนตี้มีคนแก่เนี่ยเหมือนกับมีภาระแถมเมาะ เอี้ยหลวงเอ้ย ระวังไว้เน่อ เปิ้นว่าขอนมีเฮ็ดนะ เกมไว้พ่องนะ 40 ปี๋ก่อน ขายปื้นตี้โซนหื้อเขาทำหมู่บ้านเนี่ย แต่ 40 ปี๋หลัง ขายบ้านไปซื้อโซนอยู่ต่างจังหวัดแถมแล้วเนี่ย หน่อยเดียวหลวง เอาแถม 40 ปี๋ก่อนลอ คบก่อนด้วยใจ๋เอื้ออาทร จ้วยเหลือซึ่งกั๋นและกั๋น แต่ว่า 40 ปี๋หลังปัจจุบันเนี่ย คบกั๋นด้วยผลประโยชน์ นี่ ผลประโยชน์เป๋นตั๋วตั้งเนี่ย คือธุรกิจร่วมกั๋นน่ะ เออ 40 ปี๋ก่อนแถมดู เป๋นจาใด 40 ปี๋ก่อนนี่ก็ เปิ้นว่า กตัญญูสัจจะจริงใจ๋นะ มีความกตัญญู มีสัจจะ มีความจริงอกจริงใจ๋ซึ่งกั๋นและกั๋น แต่ 40 ปี๋หลัง ผลประโยชน์เล่ห์เหลี่ยม สวมหน้ากากเข้าหากั๋น ก็แต๊กั๋นเนาะ กั๋นใส่หน้า ใส่แมสก์นะ ว่านะ โอ้โธ่ เปิ้นใส่แมสก์กั๋นหมดอะ แหม 40 ปี๋ก่อน เปิ้นว่า นับถือคนดีมีคุณธรรม แต่ 40 ปี๋หลังนับถือยกย่องคนรวย นับถือคนรวย ทั้งตี้ฮู้ว่าร่ำรวยจากเงินสกปรกว่ะ ดู ศรัทธาเอ้ย เนี่ย เปิ้นเรียกว่า 40 ปี๋ก่อน แขกนักเที่ยวไปไหนก็ไปนั่งฟังนักร้อง แต่ 40 ปี๋หลัง นักร้องก็ต้องมานั่งฟังแขก อันนี้ก็เป๋นอันคติธรรมเน่อ ของแม่เดือนเพ็ญ ทิมหว่าง ส่งเข้ามา ก็ต้องขอขอบคุณ และยังมีแถมอยู่ ศรัทธาญาติโยมตังหลาย มีพุทธิธรรมคนเดิมนะ อันนี้เปิ้นเป๋นรองเจ้าคณะอำเภอลี้ วัดแม่ตื่น เปิ้นก็เขียนมาเน่อ ส่งข้อความเป๋นคติธรรมว่า สวดมนต์นี่นะ ศรัทธาญาติโยมตังหลาย ก๋านสวดมนต์ดลจิตนี่นะ หื้อมีตี้ปึง เปิ้นว่าสวดมนต์นี่เป๋นตี้ปึงตางจิตตางใจ๋ ไล่เสนียดจังไรต่างๆ เข้าเฝ้าพระพุทธเจ้าตวย แน่ แล้วก็ปลุกเสกตั๋วเองตวย สวดมนต์นี่นะ สวดมนต์ดลจิต หื้อมีตี้ปึง ก๋านสวดมนต์นี่เป๋นก๋านระลึกนึกเถิงพระพุทธคุณ พระธรรมคุณ พระสังฆคุณโดนะ เมื่อจิตใจ๋เฮามีตี้ปึงแล้ว คือพระรัตนตรัย คุณของพระรัตนตรัย ความโก๋ก็ดี ความสะดุ้งโก๋ก็ดี ความขนปองสยองเกล้าก็ดี ภัยอันตรายต่างๆ ใดๆ ก็ดีนะ มันก็บ่มี มันบ่มีแก่ผู้ตี้สวดมนต์เลยนักแล เนี่ยนะ ศรัทธา อันนี้ก็คือก๋านสวดมนต์นะ อันนั้นนะ ศรัทธาญาติโยม เวลาว่าเฮาสวดมนต์เนี่ย ตุ๊ลุงได้สวดมนต์เนี่ย อี่แม่เขา เตยปอเขา เปิ้นนอนแล้วก็สวดตวยกั๋นไป เป๋นก๋านปลุกเสกตั๋วเอง บางคนเนี่ย อิติปิโส อี่แม่บ่ได้นะ มาได้กับตุ๊เขาเนี่ย ไอ้นะ ว่าตวยตึงวันตึงวันมันตึงได้ นี่นะเนาะ เนาะ เวลาไปวัด อี่แม่บ่ได้หยังสักอย่างอะ ตุ๊เอ้ย ไปวัดอะ มีก้าไปปัดไปกวาดก็ได้ก๋านปฏิบัติปู๋จาเน่อลุงเน่อ ได้จากก๋านปฏิบัติปู๋จานะ หื้อมันหมดมันใหม่ ไปล้างห้องน้ำก้า ไปสระไปสวย ไปล้างถ้วยล้างจ๊อน ก็ถือว่าก๋านปฏิบัติปู๋จาเน่อลุงเน่อ เป๋นก๋านปฏิบัติปู๋จา เอาละ เอาแต่อี้ก่อนเนาะ ก็เดี๋ยวตุ๊ลุงจะเอาธรรมบรรยายมาว่าก่อนเน่อ ตางานแม่จ๋ำปี๋ ไหว้เน่อ แม่จ๋ำปี๋ วงฟั่น ว่ามาปะตุ๊ลุงสิครับอะ เนี่ย ก่อนเป๋นหยังเน่อ จะเตสน์ธรรมหื้อฟังนะ ก็ธรรมบรรยายนะลุงเนาะ เอาตั้งนะโมก็ได้เนาะ สุสูสัง ละภะเต ปัญญังติ ณ โอกาสบัดนี้ ตนโตแห่งตุ๊ลุงก็จะได้น้อมนำเอาคติธรรมกำสอนของพระบวรสัมมาสัมพุทธเจ้ามาจี้แจ๋งแสดงอุปมาอุปไมยเน่อ หื้อมวลชนศรัทธาอุบาสกอุบาสิกา อันมีแม่จ๋ำปี๋ วงฟั่น เป๋นเก๊าเป๋นประธาน ได้สดับรับฟังเปื้อเพิ่มพูนนะ สติปัญญาหื้อฮู้ หื้อเข้าใจ๋ จึงจะเรียกได้ว่าบุญ ได้ทั้งบุญและก็ทั้งกุศลตวย บุญนั้นคือหยัง บุญนั้นก็คือความสุขใจ๋ อิ่มใจ๋ เย็นใจ๋ ความอิ่มเอิบใจ๋ เนี่ย แล้วก็กุศลนั้นก็คือความเฉลียวฉลาด เกิดสติปัญญา ฮู้ดีฮู้ชั่ว ฮู้จักบาปบุญกุณโทษว่า สิ่งตี้ควรและก็บ่ควรตี้จะประพฤติ พิธีกรรมตางพระพุทธศาสนานะ ศรัทธาเนาะ เปิ้นว่าบ่ว่าจะเป๋นงานมงคลขึ้นบ้านใหม่ กิ๋นแขกแต่งงานก็ต๋าม หรือว่างานอวมงคล งานศพงานสาก็ต๋าม อย่างอี้เป๋นต้นนะ ก็จะมีก๋านไหว้พระฮับศีลเน่อ ศรัทธาเน่อ ตี้สำคัญนี่ก็จะละเว้นหื้อบ่ได้ ตี้จะต้องบ่บกพร่องไปนะ ก็คือก็จะต้องมีพระธรรมเตสนาอย่างน้อยก็นึ่งผูกนึ่งกั๋นนะ เช่น งานเกี่ยวกับก๋านต๋ายก็จะเตสน์ธรรมมหาวิบากกา มาลัยโผดโลกา นิพพานสูตรกาเนี่ย หรือว่าเรื่องอนิจจัง ทุกขัง อนัตตา คือความบ่หมั้นบ่เตงของจีวิตเนี่ยนะ สอนหื้อฮู้ สอนหื้ออยู่โดยกั๋นอย่างความบ่ประมาทขาดสตินะลุงเน่อ หมั่นฮักษาศีลกิ๋นตาน อย่างอี้เป๋นต้นเน่อ แล้วเปิ้นก็ว่า แต่เป๋นตี้น่าสังเกตโดยทั่วไปว่า จาวพุทธของเฮานี่มักบ่ใค่ตั้งใจ๋ตั้งสติสดับฮับฟังกั๋นสักเต้าใดนักนะ บ่ว่าจะเป๋นคนฮู้นักฮู้น้อย มีสติปัญญาในระดับไหนก็ต๋าม ส่วนมากจะฟังปอเป๋นพิธีนะ เปิ้นว่าฟังหูซ้ายทะลุหูขวาน่ะ สมาธิจิตใจ๋ก็บ่ตั้ง บ่ตั้ง บ่มี เปิ้นว่าบ่ตั้ง บ่มีทั้งจิตตะ เอาใจ๋ฝักใฝ่ แล้วก็วิมังสา จดจ่อ มีจิตใจ๋จดจ่อ แล้วก็ไตร่ตรองเลย ภาษาธรรมะเปิ้นว่าหื้อ เปิ้นว่าโสตะ โสตะสุญโญ มีหูสูญเปล่า ว่าเปิ้นว่านะ ไร้ประโยชน์ บ่ชอบฟังสิ่งตี้ดี มีสาระ เป๋นสิริมังคละ เป๋นมงคล แต่ชอบไปฟังสิ่งตี้ไร้สาระ อัปมงคล ว่าฟังหยัง หรือว่าหูโสตทวารนะ โสตทวาร ซึ่งเป๋นอวัยวะส่วนนึ่งตี้สำคัญเน่อลุงเน่อ เพราะว่าเป๋นอินทรีย์ เป๋นอันใหญ่ในร่างก๋าย ก็คือก๋านฟังเนี่ยนะ คนเฮานี่มีสองลำโพงเนาะ เปิ้นว่าลำโพงว่ะ ใบหูนี่นะ มีลำโพงซ้าย ลำโพงขวา ธรรมชาติเปิ้นสร้างมา หื้อมาเปื้อได้ฮับฟังนะ และได้ฮับฟัง แต่ใบหูของคนเฮานี่มันต่างกั๋นเนาะ ศรัทธาเนาะ บางคนก็หูหล่อ บางคนก็หูต๊อบ บางคนก็หูใบใหญ่นะ หูใหญ่ บางคนก็หูน้อย หูเล็กว่ะ เปิ้นว่านะ บางคนนะก็หูบางนะ หูบางพ่อง หูหนาพ่อง หูยาวพ่อง บางคนนี่หูเส้นนะ แล้วก็แต่บุคลิกภาพของแต่ละคนเน่อ เฮาผ่อละคนตี้พันธุ์ตี้เปิ้นคนดำนั่นนะ คนดำต่างประเทศนะ หูเปิ้นน้อยอะ ผ่อละ หูเปิ้นนะ เหมือนกั๋นหมดอะ เป๋นไปต๋ามธรรมชาติเน่อ เป๋นไปต๋ามธรรมชาติ ต๋ามกำทำนายลักษณะของผู้เชี่ยวชาญนี่เปิ้นว่าหื้อ เรื่องใบหูเนี่ยเปิ้นว่า กล่าวไว้ว่าบุคคลใดถ้ามีหูยาวนะ หูยาวเนี่ยเป๋นผู้ตี้มีบุญว่ะ หั้น เป๋นคนตี้มีผู้มีบุญนะ คนหูยาวเนี่ยนะ มีอายุหมั้นยืนยาวตวยว่ะ ดูนะ จะเท็จจริงอย่างใดเนี่ย ขอหื้อต้านสังเกตเอาเองเต๊อะเน่อ เอาผ่อครูบาอาจ๋ารย์ตี้มหาเถระน่ะ เปิ้นหูเปิ้นยาวอะ แต่คนตี้จะมีความจริงอยู่บ่น้อยนะ เปิ้นว่าแต่คงจะมีความจริงอยู่บ่น้อยนะ เพราะว่าต้านเปรียบเทียบแล้ว ไว้ว่าคนหูยาวเป๋นคนตี้หูหนักเนี่ย หูหนักก็คือคนหูบ่เบาอะ เป๋นคนบ่หูเบา บ่หลงเจื้อใผง่ายๆ ต้องพิจารณาโดยเหตุโดยผลก่อน มีความคิดหนักแน่น หูมีไว้สำหรับฟัง ถ้าประสาทหูดีนะ ถ้าหูโหนกก็บ่สามารถจะฮับฟังได้ บ่ได้ยิน หูนี่ฮับฟังเสียงได้ทุกอย่าง ทั้งดีทั้งชั่ว ทั้งมีประโยชน์และก็บ่มีประโยชน์ ถ้าฟังตี้ดีมีคุณ ถ้าฟังตี้สิ่งบ่ดีก็มีโต้ษ ศรัทธา เช่น สาธุชนมาฟังเตสน์วันนี้นะ ศรัทธาเนาะ แม่ปี แม่ปีวงฝันนะ เป๋นมงคลเน่อ ตี้วัดหรือว่าแห่งใดแห่งนึ่งก็ต๋าม เฮาไปฟังเตสน์ฟังธรรมเนี่ยนะ ก๋านฟังในลักษณะแบบนี้ ต้องพิเศษกว่าฟังเรื่องอื่นๆ นะ เช่น เนาะ ได้ยินเขาอู้กั๋น สวนเสเฮฮา ร้องรำทำเพลงนี่นะ ก็เป๋นเพียงได้ยินได้ฟังเฉยๆ บ่ต้องเก็บมาคิดหยังอะนะ ได้ยินเข้าหู ได้ยินเข้าหูแล้วก็ผ่านไป ก๋านฟังเตสน์ฟังธรรมนี่ มันเป๋นก๋านเข้าอบรมฟังก๋านบรรยายนี่นะ มีลักษณะพิเศษ ก๋านฟังในตี้นี้ต้องมีสมาธิสูงตวย กำอู้กำ เปิ้นว่ากำอู้กำจ๋าแต่ละกำเนี่ย จะต้องซึมซับเข้าไปในสมองของเจ้าของความคิดนะ คือตั๋วของเฮาเองนะ เปิ้นว่า ทำหื้อเจ้าของหูน่ะ ต้องกึ๊ดพินิจไตร่ตรองเถิงอันถ้อยกำทุกประโยค บ่ว่าอะหยังเป๋นอะหยัง เพราะเป๋นกำอู้กำสอนของบัณฑิตนักปราชญ์ คือผู้ฮู้เน่อ ก๋านฟังอย่างอื่นก็เหมือนกั๋น บันเทิงตางจิตตางใจ๋ก็คือฟังจ๊อย ฟังซอ ฟังเพลงนี่เนาะ เปื้อความบันเทิงชั่วขณะ ก็ผ่านไปบ่จีรังยั่งยืนสักเต้าใด แต่ก๋านฟังธรรมะมีประโยชนะประโยชน์ กว่ามีคุณค่าอย่างอื่นในจีวิตเน่อ ก๋านฟังเตสน์ฟังธรรม ฟังก๋านบรรยาย ฟังปาฐกถาของนักปราชญ์บัณฑิตก็ดี เพราะว่ามีประโยชน์ในจีวิต บ่มีตุ๊กข์โต้ษโดยประก๋านอันใดเลย เปิ้นว่านำเอาธรรมะกำสอนตี้ได้ฟังมาน่ะ ไปกลั่นกรองนะ ด้วยสติผญาปัญญาของเฮา นำไปปรับปรุงแก้ไขความบกพร่องของตั๋วเองหื้อดีขึ้นนะ ปรับตั๋วกับใจ๋ เปิ้นว่าปรับตั๋วกับใจ๋ตั้งอยู่ในศีลในคุณธรรมคุณงามความดีเนี่ย แต่ปุถุชนเนี่ย ศรัทธาญาติโยมตังหลาย แต่ปุถุชนคนเฮาในส่วนมากก็ นิสัยเปิ้นชอบฟังเรื่องอัปมงคลน่ะนะ ก็คือเรื่องบ่ดีบ่งามเนี่ย อย่างเปิ้นเล่าขวัญกั๋นหั้นเล่าขวัญกั๋นนี่ก็ไปฟังเนี่ย หูรอฟังเรื่องตี้บ่ดีของผู้อื่น ก็ชอบเก็บมาวิพากษ์วิจารณ์ มาเล่าหน้าจ๋าขวัญ มานินทากั๋นเนี่ยนะเนาะ ชอบฟังกำติฉินนินทาว่าฮ้ายป้ายสีของผู้อื่นนะ แล้วก็ชอบจดจ๋ำได้ดีเนาะ เหมือนถังขยะ ชอบเก็บเอาเรื่องเหม็น เรื่องบูด เรื่องเน่านะ เรื่องเน่า เรื่องเหม็นไว้ ฟังธรรมะกำสอนแค่ 15 หรือว่า 25 นาที ก็มาบ่นว่า โอ้ย จะเอาบุญกุศลตี้ไหน เจ็บหลังเจ็บแอวแถมแล้ว จะไปได้บุญได้กุศลตี้ไหน เปิ้นว่า หรือว่ายึดกำตี้ว่า ฟังธรรม ฟังกำธรรม กิ๋นพริกดำกับข้าว ฟังกำขี้เหล้ากิ๋นลาบ กิ๋นสาดตึงวันนี่หว่า เปิ้นเขียนไว้นะ หรือว่าฟังข่าวจ้อยบ้านเฮา ข่าวจ้อยบ้านเฮาเปิ้นว่า เฮ้อ คติเตื๋อนใจ๋ว่า เปิ้นจวนไปวัด ก็บ่นเจ็บ ก็บ่น ก็เบนหลังต๋ำ เปิ้นจวนไปวัดก็เบนหลังต๋ำ ถ้าเปิ้นจวนไปฟังธรรมก็ซ้ำหนีหน้า นี่ บ่ฟังกำสอน ศีลแปดศีลห้า สังฆะครูบากล่าวจี้ นำธรรมกำสอนบ่หลบหลีกลี้ บ่จ๋ำถี่ถ้อยกำ ฟังกำ พ่องก็เป๋นน้อย พ่องก็เป๋นหนานว่า เอาป่าดงดานมาเป๋นตี้จั้ง พระพุทธเจ้าเปิ้นตรัสไว้ในพระไตรปิฎกว่า อติวากายัง ตีติกขิสสัง พะหิ พะหุชโน เปิ้นแปลว่า เฮาจักอดกลั้นกำ กำตี้เขากล่าวล่วงเกิน เพราะคนในโลกนี้ คนทุศีลมีมากมายนะ เขาจะนินทาว่าฮ้ายตลอด 7 วันดาเนาะนะ หรือว่าเป๋นปี๋ก็ย่อมเป๋นไปบ่ได้ จึงบ่ควรตี้จะเก็บมาใส่ใจ๋เน่อกำเหล่านี้นะ กำติฉินนินทานะ เรื่องหู ก็เปิ้นว่าเรื่องหูชอบฟังเสียงตี้ไพเราะอ่อนหวาน ฟังแล้วสบายใจ๋ สุขใจ๋นะ ฟังแล้วได้ความฮู้ ได้ความกึ๊ด เกิดสติปัญญาเนี่ย ก๋านฟังน้ำฟังธรรมนี่นะ ศรัทธาเน่อ ควรเก็บเอาไปใส่ส่วนตี้ดีตี้มีก้าไว้นะ ควรทิ้งในสิ่งตี้เหลวไหลไร้สาระ ก๋านฟังทุกอย่างต้องไตร่ตรองนะ ศรัทธาเน่อ ต้องไตร่ตรอง คือว่ากึ๊ดแบบมีธรรมะเคารพในก๋านฟังนะ ในครั้งพุทธกาลนะ ครั้งพุทธกาลในสมัยพระพุทธเจ้ายังตุ๋นยังองค์อยู่นะ ครั้งพุทธกาล เปิ้นว่ามีแมงค้างคาวอะ แมงอี่บ่างนี่นะ แมงอี่บ่างตี้มันนอนกลางคืนเนี่ย มันนอน มันออกหากิ๋นคืน กลางวันนี่มันก็อยู่ในถ้ำ มันเอาตี๋นมันจับกิ่งไม้แล้วมันเอาหัวหย่อนลงนะ แมงค้างคาวนี่นะ แมงค้างคาวนี่มันอยู่อาศัยในถ้ำนะ มีเป๋นหลายร้อยโต โอ้ ปรากฏว่าได้ฟังพระสงฆ์เปิ้นสาวกปฏิบัติธรรมอยู่ในป่านะ พระสงฆ์สวดมนต์แสดงธรรม โดยเสียงอันไพเราะจับใจ๋อิ่มเอิบ ได้ฟังน้ำธรรมกำสอน ได้ฟังเปิ้นสวดโยโกฮ้องก็ดีนะ มันประทับใจ๋ไพเราะจับใจ๋อิ่มเอิบว่าปีติในเสียงธรรมนั้น แม้แต่เป๋นสัตว์ติรัจฉานนะ ยังตั้งใจ๋ฟัง เพราะว่าแมงค้างคาวหมู่นั้นต๋ายไปแล้วก็ไปบังเกิดบนสวรรค์ว่าซะนะ เพราะผลแห่งก๋านฟังตั้งใจ๋นั่นเองนะ เคารพในธรรม แม้จะฟังบ่ฮู้เรื่องก็ต๋ามเต๊อะ อันนี้แหละป้อออกแม่ออกศรัทธาญาติโยมสาธุชนตังหลาย จุ่งนำไปพินิจพิจารณา ด้วยสติปัญญา แล้วก็เกิดผละอานิสงส์ อานิสงส์ในก๋านฟังห้าอย่างมีหยังแน่ นึ่ง ผู้ฟังย่อมได้ฟังสิ่งตี้บ่เกยฟังนะ ผู้ฟังย่อมได้ฟังสิ่งตี้คนบ่เกยฟังกั๋นเน่อ สอง สิ่งตี้ใดตี้มันได้ฟังแล้วบ่เข้าใจ๋ก็ย่อมเข้าใจ๋สิ่งนั้นชัดขึ้นมานะ สาม บรรเทาความสงสัยเสียได้ สี่ ทำความหันหื้อถูกต้อง ห้า จิตใจ๋ของผู้ฟังย่อมแจ่มใสเน่อ ศรัทธาเน่อ เฮาได้ฟังน้ำฟังธรรมมันม่วน เปิ้นเตสน์ธรรม อย่างเปิ้นเตสน์ธรรมม่วนๆ อย่างตุ๊ปี้โอเขาก็ดีแน่ ท่านอาจ๋ารย์ ท่านอาอาร์ตเขา ท่านพระครูวรธรรมนาถ ยามเจ๊านี่ก็ฟังท่านพระครูสังวรศิลาภิรักษ์ เปิ้นเตสน์ โอ้ย อย่างน้ำไหลม่วน สรุปฟังธรรมก็ม่วน เนี่ย ฟังน้ำฟังธรรมไปมันเกิดสุขอกสุขใจ๋ เปิ้นว่าสุสูสัง ลัพพเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญาเนาะ ก็ฟังกั๋นไปโดยศรัทธานะ บ่ว่าธรรมบรรยายก็ต๋าม ธรรมสาธโวก็ต๋ามเนาะ เปื้อเป๋นก๋านประดับจิตใจ๋ของเฮา บางคนเนี่ยเปิ้นวอนเสียงนะ อือเสียง โอ้ย ลิ้วเสียงนะ อี้แม่ฟังบ่ฮู้เรื่อง แต่มันม่วนดีนะ ก็ม่วนก็คือว่าอิ่มอกอิ่มใจ๋แล้วเนาะลุงเนาะ อย่างเปิ้นฮ้องขวัญเหกขวัญเนี่ยนะ เฮาฟังเปิ้นลิ้วเสียงนะ โอ้ย เปิ้นฮ่ำเรื่องข้าวมามก๋วยหน่วย เคาะข้าวมามปอแม่อี้นะ โอ้ น่ากาดอกเน่อลุงเน่อ นะ ฉะนั้นก็ฟังไป ขอหื้อศรัทธาสาธุชนทุกท่านนะ อันมีแม่จ๋ำปี วงศ์ฝัน พร้อมด้วยคณะศรัทธาญาติโยมตังหลายตี้ได้สดับรับฟัง จงใจ๊หูเป๋นประโยชน์ ฟังธรรมมาหื้อเกิดแสงสว่างแห่งปัญญา สำรวมระวังไว้ จะบ่ได้เกิดมาหูหลึงหูโหนก ขอหื้อสาธุชนมีหูต๋าสว่างไสว ชวดช่วงชัชวาลนะ คิดสิ่งใดสมความปรารถนา อายุวัฒนะทุกท่าน แล้วก็อายุหมั้นยืนยาว ดังเตสนามาในเรื่องค้างคาวฟังธรรม ก็หันว่าสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้เน่อ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เป๋นพระธรรมเตสนาปื้นเมืองเน่อ เรื่องค้างคาวฟังธรรม ได้รับความเมตต๋าจากท่านพระอาจารย์สมเพชร ปัญญาโน นะ วัดป่าไผ่บ่อทอง เปิ้นมอบหมายถวายหื้อตุ๊ลุงมาเนาะ ก็ขอกราบขอบคุณเน่อ ยินดีกับศรัทธาตวยนะ ได้ฟังเตสน์ฟังธรรมกั๋นไปนะ ในน้ำธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า บางคนฮู้ในใหม่ๆ เนาะ ก่อนนี่เปิ้นเตสน์ธรรมนี่ สาธโว ดูราสะปุริสะตังหลายนะ แล้วนี่เปิ้นเตสน์ธรรมบรรยาย ก็คนฮู้ก็ฮู้นี่ ตุ๊ ก็ตุ๊นั้นยังเตสน์ธรรมดำเดียว ก็เปิ้นบรรยายว่าเปิ้นตั้งนะโมแล้วดู ก็ยังสาธโวดำเดียว ไอ้มันฟังฮู้เรื่องอะนะ เออเว้ย คนเฮา อ่ะ เดี๋ยวเอาปอนกั๋นนี่ก่อนเนาะ หลวงเนาะ เอาปอนตุ๊หลวงตุ๊หลาย เอาปอนกับแม่จ๋ำปี วงศ์ฝันก่อนเน่อ ตุงปู่แดง ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ ได้บุญเหมือนกั๋นหมดนะโยมเน่อ ฟังน้ำฟังธรรมไปแล้วเป๋นตี้เรียบร้อย วันพูกตุ๊ลุงก็จะเซาะหามาแถมนะ อาจจะเป๋นธรรมมรดกธรรมกา หรือว่าจะเป๋นธรรมบรรยายกา ก็รอฟังวันพูกแถมแลง แถมบ่าย 3 เนาะ ไม่ประมาทนี่ เปิ้นว่าในช่วงเวลาชีวิตของมนุษย์คนเฮาเนี่ยนะ แต่ละคนมีอยู่อย่างจ๋ำกัด อายุของเฮานี่จ๋ำกัดนะโยมนะ บางคนนะก็ต๋ายตั้งแต่ในต๊อง บ่ได้มีโอกาสมามืนต๋าผ่อโลกอันสดใสสักกำ บางคนเกิดมาก็หมอกฟ้าแมบยามเดียวก็มี บางคนต๋ายหนุ่มต๋ายก๋ำ บางคนก็ต๋ายเฒ่า นะ ต๋ายชรา เสี้ยงอายุขัยนะ ในช่วงเวลาชีวิตของมนุษย์นี่ แต่ละคนนี่มันมีอย่างจ๋ำกัดนะ เฮาก็จะต้องจัดสรรเวลาของชีวิตนะ ในก๋านสั่งสมบุญหื้อเต๋มตี้ ก็ทำบุญไป ศรัทธาญาติโยม บางคนนี่เปิ้นบ่ได้ไปเนี่ยนะ ขอต้านมหาออกหื้อแม่สัก 200 เน่อ เนี่ย ก็ได้บุญนะ ต้านมหาเปิ้นก็ประสานงาน เปิ้นเรียกว่าผู้ประสานบุญนะ เปิ้นเป๋นผู้ประสานบุญหื้อเนาะ เนี่ย ศรัทธาญาติโยม ในก๋านสั่งสมบุญจะไปลืม ทำกั๋นไปนะ เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็เดือน เดี๋ยวก็ปี๋ เดี๋ยวก็จะหมดเวลาของชีวิต ชีวิตของเฮาก็จะบ่มีเหลือนะ สั่งสมบุญไป ศรัทธาเนาะ สะสมสั่งสมบุญกั๋นไป ในบุญ บุญของเฮาเนี่ย เปิ้นว่าเมื่ออายุเฮานักขึ้น จึงค้นพบว่าหนตางเดียวในก๋านอยู่อย่างมีความสุขคือ ก๋านทำชีวิตหื้อง่ายตี้สุด และก็อย่าคาดหวังหยัง คาดหวังก็คาดหวังได้ คาดหวังหื้อน้อยตี้สุดนะ ว่า โอ้ ลูกเต้าเหล่าหลานเหลนอย่างนี้ มันก็ซำเตื้อก็มาเถิง สิ่งตี้เกยมีวันนึ่งมันก็จะบ่มีแต๊กั๋นเนาะ อย่างเฮาอายุหมั้นยืนยาว อย่างเฮาเมื่อก่อนนะ หนุ่มกำลำไม้เนาะ อายุหมั้นคงแข็งแรงก็แข็งแรง แต่เดี๋ยวนี้สิ่งตี้มันเกยมีอย่างอั้นมันมีแล้วนี่ พละก๋ำลังวังชามีในหมด ก็มันก็ไปต๋ามวัยอะ นะ และก็สิ่งตี้เกยเป๋น วันนึ่งเฮาก็บ่ได้เป๋นแล้วนะ สมมุติเมื่อก่อนนี้เฮาเกยเป๋นตุ๊เนาะ เป๋นตุ๊เจ้า ก๋านเฮาสึกหาลาเพศก็บ่ได้เป๋นตุ๊แล้ว หรือว่าเฮามรณภาพไปนะ ก็บ่ได้เป๋นละนะ สิ่งใดตี้เฮาเกยมี วันนึ่งมันก็จะบ่มี บ่เป๋นแล้วนะ ฝึกบ่มี ฝึกบ่เป๋นไว้พ่องเน่อโยมเน่อ เมื่อวันใดวันนึ่งมาเถิง เฮาก็จะบ่ตุ๊กข์หนักตุ๊กข์หนา หรือว่าปลงวางหื้อพ่องนี่นะเนาะ ปลงวางเน่อโยมเน่อ ปากั๋นปลงวางหื้อพ่อง อันนี้คติธรรมเล็กๆ น้อยๆ เอามาเล่าสู่จู้กั๋นฟัง ศรัทธา ไปว่าตุ๊ลุงมาสอนเน่อ ถ้าว่าเฮามาสอนกั๋นนี่มันจั่งโขดเกลียดหื้อกั๋นนะ แต่เจ๊าก็มีคุณแม่จงดี เปิ้นก็ เปิ้นไลน์มาเนาะ เปิ้นก็รวมกั๋นสร้างวัดมณฑาราม วัดเหล่ามณฑาเนาะ ซึ่งก็มีหลายท่านตี้เปิ้นฮอมกั๋นมาเนาะ ท่านมหาเปิ้นก็จะประกาศแล้วจ้า คุณแม่จงดี เชื้อกันทา ก็ขอตุ๊ลุงประกาศอันเดียวกั๋นเน่อ ช่วงตี้สองจ้าเนาะ เจริญปอนขอบคุณคุณแม่จัน หรือว่าแม่จันเรือนใสเน่อ แม่จันเรือนใสเปิ้นก็ทักมาตางไลน์ ชมรมสกาย 77 เน่อ อันนี้ก็ขอบคุณเน่อ แล้วก็มีแม่เดือนเพ็ญ ทิมหว่างตวย ทักเข้ามาตางไลน์ โยมอาลี อาลีนี่เปิ้นอยู่ต้นเปาสันก๋ำแปงเนาะ คุณแม่สิรินทิพย์จาก บุญเลิศจาก กทม. แม่ครูเพลินพิษ ทิพย์พฤกษ์จากบ้านแป้น โอ้ ว่าเปิ้นก็ไปเน่อ แม่ครูเปิ้นก็ไปกั๋นรถตู้นะ ไหว้สาตุ๊ลุงฟังตางมือถือเจ้า แต่ว่านี่ไปตานเตน อิ่มบุญทั่วหน้าแต๊กั๋นเนาะ อิ่มบุญทั่วหน้าเน่อแม่ครูเน่อ ตุ๊ปี้หนุ่มจากวัดฝายหินน่ะ หัวหน้าทีมงานถ่ายทอดเสียง ถ่ายทอดนอกสถานตี้เน่อ ตุ๊ปี้หนุ่ม แล้วก็สามเณรตะวัน คุณแม่กันดา ศรีเนตร ก็เปิ้นก็ฟังอยู่ กทม. ชัดเจนดี ฟังตางมือถือนะฮะ นะ ฟ้าประทาน ฟ้าประทานก็ฟังอยู่ อมิตรพูดว่า อันนี้ถ้าคติธรรมเนี่ย เปิ้นจะเปิดผ่อก่อนนะ แล้วก็คุณแม่จงดี เชื้อกันทา นะ อันนี้ก็เปิ้นตักกั๋นมาตางไลน์ ขอบคุณเน่อ ตี้เปิ้นตักกั๋นมาตางไลน์ ต๋อนนี้ไปตุ๊ลุงก็จะลองเปิดสายนะ ช่วงแรกสักหน่อยเนาะ เนาะ มีฟังกั๋นหลายอยู่ก็ลองโทรมาเน่อลุงเน่อ โทรกั๋นมาตี้เบอร์ 089 955 6506 วันนี้ยังแควนหน่อยเน่อ มันบดๆ มืดๆ เหมือนกั๋นเน่อ ศรัทธาเน่อ หลวงพ่อก็บ่อยู่ เปิ้นไปสุมาคารวะปู๊นวัดพระสิงห์ วันนี้เจ้าคณะพระสังฆาธิการเปิ้นไปรวมตั๋วกั๋น ไปทำสามีจิกรรมสุมาคารวะครูบาอาจ๋ารย์พระมหาเถระเนาะ อันมีเจ้าคณะจังหวัด รองจังหวัดก้านี่นะ เจริญปอน ไหว้สาครับ น้องเบลอะ ครับผม เออ น้องเบล ครับ ผมจะว่าเถิง 5 โมง 40 ครับ อ๋อ ดีก่ะ ดีก่ะ ครับ แล้วก็เดินทางปลอดภัยดีครับผม โอ้ ดีแล้ว ตุ๊ลุงปี้มาเถิง 6 โมงป๋ายอะ ครับ 6 โมงป๋าย 6 โมงป๋ายเนาะ ปลอดภัยดีเนาะ ตุ๊ลุงเนาะ ปลอดภัยดี ปลอดภัยดี ครับ ร่วมทำบุญตึงพรรษาเลยเน่อ ตุ๊ลุงเน่อ เดี๋ยวบุญได้ประกาศ กำลังใจ๋ตุ๊ลุงโตย สาธุ ไหว้สาครับผม น้องเบล น้องเบล อ้าว เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่เพ็ญนะ เจ้า แม่ทิม แม่ทิม แม่ทิมบ้านป่าแดดเนาะ เออ เจ้า บ้านป่าแดด ฟังเจ้าละบ่ เจ้า ฟังเจ้าเจ้า โอ้ ดีก่ะ ฝนตกก่อเจ้า มีมันบดเดี๋ยวนะ มันเริ่มบดแล้วนะ เอ้ย เอาไอ้กำดีก่ะ ฝนน่ะ ฮ้อนจ้ะ คือฮ้อนว่า มันฮ้อนแต๊ฮ้อนว่า โธ่ วันนี้ยังแควนอยู่นะ เจ้า โอ้ แต่วานี้เอาน้องเบลไปก็มาตากแดดก้า ไอ้น้องก็หื้อตุ๊ปี้อู ฝากน้องเบลนั่นเน่อ เปิ้นก็ค่ายไปปิ้นตี๋ปิ้นตี๋มันฮ้อน ก็ไม่ซักก็ถี่แต๊ มันหุมมันบ่กว้างเฮ้ย ก็ไม่ซักนะ เจ้า ยินดีแม่ทิมเน่อ ป่าแดด ป่าแดด เออ เจ้า ว่าไงเจ้า แม่โนนเปิ้นจะฟังอยู่ก่อฮะ แม่โนนก็ป่าแดด เจริญปอน สาธุเจ้า อยู่ตางใด อยู่อัน บ้านตองเจ้า บ้านตองอะ แม่บุญนำเจ้า แม่หยังก่อ แม่บุญนำน่ะ แม่บุญนำอะ เจ้า เออ แม่บุญนำ อยู่บ้านตองเนาะ นี่ตลอดอะ ฟังตลอดอะ เออ ดีก่ะ ดีก่ะ เออ มันได้มา โทรมาบ่ได้ อยู่ล้านตองเนี่ย จะแปลงอะ ล้านตองไอ้เนาะ เจ้า เออ บ้านล้านตอง โอ้ ก็เกยได้ยินก่ะ บ้านล้านตองน่ะเนาะ เจ้า โอ้ สันก๋ำแปงเนาะ เจ้า โอ้ แม่ฟังไปติ๊กๆ เน่อ ว่าเปิ้นถ่ายทอดได้ยินอยู่ก่ะ เจ้า ล้านตอง ขอบคุณนะแม่เน่อ แม่บุญนำ แม่บุญนำ เจ้า เออ 089 955 6506 อ่ะ โทรเข้ามาช่วงแรกเนาะ เป๋นก๋ำลังใจ๋กั๋น ศรัทธาบทมาแล้ว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ อันนี้ชัยปราการนะ แม่สีทองนะ เจ้า โอ้ เสียงเปิ้นป่อยดีดู หนองบัวเนาะ ชัดเจนดีเนาะ อันนี้นะตุ๊ลุง เออ หนองบัวชัยปราการ ฟังจากอันพระบาทอุดม พระบาทอุดมเจ้า โอ้ แน่นอนก่ะ ตุ๊ปี้เลินว่าก็เมินเนาะ ป้าตุ๊ปี้เลินน่ะ เปิ้นไปรถตู้ แม่บัวพัด แม่จันทร์ศรีสุขาเขา เจ้า เออ ยินดีแม่สีทองหลายๆ เน่อ โทรมา เจ้า หื้อก๋ำลังใจ๋ เจ้า โอ้ สาธุ สาธุ บุญฮักษาเน่อ ไหว้สาเจ้า เจริญปอน ตุ๊เจ้าเปิ้นก็มาแอ่วนะ ก็ปะตุ๊ลุงเปิ้นมาหย่องยื้อหย่องยื้อ ตุ๊ลุงก็จัดรายก๋านนะ หลวงพ่อก็ไป หลวงพ่อก็ไปวัดปู๊นน่ะ เจียงใหม่ เจริญปอน เจ้า เอาแม่ ไหว้สาเจ้า มาอยู่ตางใดแม่ แม่ดวงดีน้ำรัดกะเจ้า อ๋อ แม่ดวงดีน้ำแรด เออ น้ำรัดเนาะ ฟังเจ้าแล้วบ่ เจ้า น้ำแรดนี่ยองเปิ้นว่าอันใดดู อีจันน่ะ เปิ้นว่าอีจัน ว่าอีแจนน่ะ อีแจนน่ะ โอ้ มันแตนบ่ มันแตนบ่อะ เออ น้ำแรด จอยม่วน แต่ม่วนว่าแต่ นี่มันจอยมันเมิน เนี่ย อันนั้นเปิ้นแซมเปิลนะดู ดีอายเปิ้น เต๊ดก็ม่วนแต๊ เต๊ดก็ม่วน บรรยาย พุทธเต๊ดธรรมเมืองไงครับเนาะ ผู้ เจ้า เต๊ดธรรมบรรยาย อันนี้วันนี้บรรยายนะ เต๊ดธรรมบรรยาย ข้างเข้าฟังธรรมอ่ะ เจ้า พวกเจ้ากบฟังธรรมก็เนาะ พวกเต๊ดธรรมเมืองเนาะ เจ้า เจ้า สาธุเน้อแม่ดวงดี เจ้า น้ำรัด สาธุเจ้า น้ำรัด น้ำรัดจอมทอง โอ้ เข้ามาใหม่เน้อ เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 ว่านี่คนก็หลาย ตุ๊เจ้าก็หลายเน้อ ครูบาอาจ๋ารย์ก็หนัก เออ อันนี้ยายพรเนี่ย 105 ยายพร ยายพร ร้องวัวแดง ออกตั๋วจ้าเอกอะ ออกตั๋วจ้าเอกอะ ปึง เออ ฟังเจ้าแล้วบ่ ฟังเจ้าแล้ว เออ ดีก่ะ ดีก่ะ ยายพร ว่าก็ฟังเปิ้นถ่ายทอดเนาะ ฟังไว้ครับ เออ ฟังเปิ้นถ่ายทอด เจ้า เจ้าก็แย่แล้วน่ะ เออ นั่นก่ะ ฟังธรรมมหาเนาะ ยาย เดี๋ยว เดี๋ยว อันนี้นี่นะ ตอนมาตันดอก ยายพรนั้นไปตางใดกั๋นวันเนี้ย อยู่บ้าน เออ อยู่บ้านเนาะ เออ ดีแล้ว ดีแล้ว ยินดีหลายๆ เน่อ ยินมันฮ้อน เอาไปไหน อยู่เฮือนน่ะเนาะ เน่อ ยินดีหลายๆ เจ้า สาธุ สาธุ ยายพรร้องวัวแดง สันก๋ำแปงเจียงใหม่ ว่าฟังถ่ายทอดวันค่ำ เจริญปอน เจ้า ไหว้สาเจ้าต้านเณร แม่จันทร์ศรีอะ เจ้า ว่าเถิงบ้านกี่โมง ชัดเจนดีนะ เออ เจ้า แต่ว่า จันทร์ศรี สุขา แต่ว่ามาหันต้านปฏิภาณมาเนาะ ต้านครูปฏิภาณ หลวงพ่อ หลวงปู่ดอยบ่ได้มาเน่อ ว่านะ เออ ลูกน้องเปิ้นมา ลูกศิษย์เปิ้นมา แจ่งหัวลิน เจ้า เออ แจ่งหัวลินฝางเนาะ เออ แม่ชีหลู่เขาก็มาแล้วว่าเนาะ มาตวยกั๋นนะกะ อ้าว อยู่ดีเป๋นสุขเน่อ เจ้า 089-955-6506 ว่าก็ปะกั๋น แม่จันทร์ศรี แม่บัวผัด แม่บัวผัดกุหลั่น ใจ๋เถิงเน่อ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงฟังอยู่เน่อ โอ้ แม่นางโอนะ เจ้า แม่นางโอ ว่า ม่วนแต๊เนาะ เออ เออ ฟัง แต่เมื่อเจ๊าผมแจกตั๋วมาสงสารมาละ เออ ร้องกองข่าว ทุกวันจันทร์เน่อ ทุกวันจันทร์เน่อ อาจ๋ารย์เปิ้นนะ มานะ เจ้า เออ อาจ๋ารย์มหา วันนี้ธรรมบรรยายก็ม่วนดีเนาะ เออ อันเป๋นธรรมอันนี้กะ ธรรมเรื่องกิ๋นเรื่องตานเนี่ยเนาะ ฮักษาศีลเนี่ย ค้างคาวฟังธรรม อี่บางนั่นเนาะ ค้างคาว มันก็ยังได้บุญอยู่เนาะ เออ หลับต๋าลาโลกไปก็ขึ้นได้ไปเกิดบนเมืองสวรรค์ปู้นน่ะ เจ้า ว่าเฮา อย่างเฮาสวดมนต์นี่กะ มันเป๋นอัน เจ้า ก๋านปลุกเสกตั๋วเองเนาะ เนาะ เจ้า เออ อัฏฐะจากโอษฐ์ พระโอษฐ์ของพระพุทธเจ้าตึงหมดนะ อัฏฐบาลีคาถาต่างๆ เจ้า แคล้วคลาดปลอดภัยเนาะ ลุงสบายดีแล้วเนาะ สบายดี สบายดี มีปัญหาหยัง กิ๋นข้าวลำ รักษาสุขภาพไว้เน่อ เออ ขอบคุณ เจ้า ไปละตุ๊ ขอบคุณแม่นางโอนเน่อ เจ้า แต่ว่าก็ได้ยินเปิ้นอู้กั๋นมากับแม่จันน่ะ ปอดสุดตางอ่ะ โอ้โต เปิ้นอู้กั๋นดี เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ ตางใดจ๊ะ ครับ เอาแม่นวลป่าแดดนะจ๊ะ โอ้ ผัดพิงหาเลย โทรมาเลยได้ เจ้า แม่นวลป่าแดด ฟังอยู่ตลอดนะเจ้า ตุ๊ลุง เออ ดีกะ ดีกะ เจ้า แม่นวลป่าแดด ฟังเปิ้นโทรก็ม่วนอยู่นะเจ้า อัน เจ้า รัก แม่ทิมนี่เป๋นปี้เนาะ เจ้า แม่ทิมเป๋นปี้ เออ เป๋นปี้ แม่นวลนี่เป๋นน้อง เจ้า โอ้ เปิ้นฟังตลอด แม่นวลเป๋นน้องเจ้า โอ้ บ่ใจ้แค่ฟังสองคนเนาะ ตึงบ้านนะเจ้า โอ้ ฟังตลอด ป่าแดด ตำบลป่า เจ้า ป่าแดดก็ครูบาในวังอะเนาะ เจ้า เออ ครูบาในวัง ฟังเปิ้นอยู่เจ้า เออ ว่าเปิ้นก็บ่ได้มา เจ้า สักกำ เปิ้นติดงาน เออ คืนสีขาวเนาะ นะ ครูบาในวัง แม่น เจ้า โยมแม่นวลได้ฟังทุกอย่าง ทุก โอ้ ทุกตนทุกองค์อ๋อ เจ้า แต่ว่าคืนแล้วเนี่ย ตุ๊ลุงฟังไปก็เพลีย หลับไปสะดุ้งตื่นเนี่ย เบาสุดก็บ่ได้ก๋างว่ะ มันเพลีย เออ มันมอยเนาะ หลับดี เจ้า บ่ได้สะดุ้งตื่น ตุ๊ลุงก็ฟังเปิ้นเหมือนกั๋นกะเจ้า โอ้ ฟังกะ โอ้ เป๋นแฟนรายก๋านเปิ้นก็แล้วกะ เจ้า ฟังกู้ตนกู้องค์ อย่างแม่นวลเนี่ยกะ เจ้า ขอบคุณแม่นวลเน่อ เจ้า โอ้ เจ้า สาธุ สาธุเจ้า ตุ๊ลุงฟังหมดอะ 96 กา หยังก็ฟังหมดอะ 96 ก็ฟัง 106 ก็ฟัง พระบาทเจริญปอน กราบนมัสการเจ้า เออ อันนี้แม่สุแก้วอะ เจ้า โอ้ ศรีลาพร บ่ใจ้เจ้า ฮะ เออ ศรีโพธาราม ศรีโพธาราม ขอโต้ษ ขอโต้ษ เออ เออ ศรีโพ ประเดี๋ยวนี้อ้ายออกต๋อนเจ๊าเนาะ เออ น้องออกต๋อนค่ำนะเจ้า ปี้กับน้อง ปี้กับน้อง เจ้า เออ เออ อัน ฟังตลอดเลยเจ้า โอ้ ดีละ ดีละ เจ้า อยู่ดีมีสุขเน่อ แม่สุแก้วเน่อ เจ้า เจ้า อันตุ๊ลุงกับอันต้านมหานี่ อุ๊บปี้กั๋นว่าเป๋นปี้กับน้อง ตุ๊ลุงนี่เฒ่าแล้ว เปิ้นฮ้องอ้าย ตุ๊ปี้มหานี่เปิ้นเป๋นน้อง วันนี้ตุ๊ปี้มหาเปิ้นมาใจ้คนตี้โรงพยาบาลสันทราย เจริญปอน ทางซ้ายเนาะ เจริญปอน แม่อยู่ไหน ฟังอยู่เจ้า ฟังอยู่เจ้า แม่ โอ้ เดี๋ยวแม่จื้อหยังแม่ อยู่ดอยสะเก็ดเจ้า ดอยสะเก็ดอะ แม่หยัง แม่หยัง สิงคำเจ้า แม่สิงคำ เอาแม่บัวคำอะ จันทร์ค ฮะ แม่คำ แม่มาบ่ดีเฮ้ย แม่คำก็แล้วกั๋นนะ อยู่ป่าแดดนะ เออ แม่คำ อยู่ดอยสะเก็ดเนาะ เจ้า ดอยสะเก็ดเจ้า โอ้ แม่ฟังตึงวันเนาะ เจ้า โอ้ ดีก่ะ ดีก่ะ แม่คำ เจ้าก็ฟังตื่นเจ๊าเนาะ โอ้ ดีก่ะ ดีก่ะ พูกก็ฟังอาจ๋ารย์สาธิตกั๋นนะ วันก๋านนะ เจ้า ถ้าวันจันทร์นี่ก็ฟังอาจ๋ารย์ท่านมหาสมชาติ ชาตปัญโญ ทุกวันจันทร์น่ะเนอะ เจ้า อันนั้น เนี่ย ฟังกูทุกองค์เนาะ ยินดีแม่คำเนอะ ดอยสะเก็ด ดอยสะเก็ดเจ้า สา เอาแถมสายดูบ่เนาะ แถมสาย เจริญปอน เออ ลุง เออ อันวันนั้นอยู่ไหน ฮะ อยู่ไหน อยู่ไหน เออ อยู่ชัยปราการนี่ก่ะ ชัยปราการนะ ปอหยัง ปอหยัง เออ ปอนิดอะ ปอนิดอะ ตี้เอารถตู้ไปเองฮะ โอ้ ปอมา วานิช วานิชเนาะ โอ้ ติด บ่ได้ก็บ่ติด เออ ก็ฟังครับพ่อกะ วานิชรถตู้ เออ เออ เตียนมาปะกั๋นเตียนห้วยปันจ่อยนั่นแหละ ครับ ครับ ชัยปราการ เออ สบายดีเนาะอ้ายเนาะ ครับ เออ สบายครับ ดีก่ะ ดีก่ะ ใค่หื้อตุ๊ลุงอันบรรยายอันเรื่องอันทวารตังเก้า ศรัทธาเขาฟังครับ เออ จะได้เซาะหาพ่อก่อนเนอะ เออ ทวารตังเก้าเนี่ย เออ ทวารตังเก้า เขาฮู้แล้ว แล้วเขาฮู้แต๊แล้ว เออ นั่นก่ะ เวลาเฮาอู้ไปแล้วเขาว่าเฮาอวดฮู้แล้วตุ๊เจ้า เออ ไปเป๋นหยังก็บรรยายเขานั่นก่ะ เพราะเฮาก็เป๋นหนานมากั๋นด้วย ก็เป๋นน้อยมา สมัยตุ๊ลุงไหวอะเนาะ สมัยตุ๊ลุงไหว ก่อนนี่เปิ้นอยู่ห้วยปันจ้อย ดูวานิชนะ เปิ้นอยู่ห้วยปันจ้อยนะ ก่อนเนี่ยเนาะ ครับผม ยินดีนะอ้ายเนอะ ครับผม โอ้ สาธุ สาธุ โธ่ เปิ้นเอารถตู้มาดู เปิ้นมาตานวันนั้นกะ มาตานตี้วัดอันห้วยปันจ้อย ก่อนนั่งอู้กับอาจ๋ารย์เมินน่ะ นะ เดิมเปิ้นก็เป๋นคนห้วยปันจ้อยนะ ไอ้วานิชนะ เออ ลืมถามนามสกุลเปิ้นน่ะ เปิ้นสมัยตุ๊ลุงไหวแล้วดอก เอา ย่างหื้อกำก่อนเนาะลุงเนาะ ก็เดี๋ยวค่อยมาว่ากั๋นต่อเนาะ เดี๋ยวตุ๊ลุงพักกิ๋นน้ำก่อน ศรัทธาเนาะ ไปฟ้าวหมุนขึ้นไปไหนเต๊อะเนอะ เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักครึ่งเนาะ จิบน้ำ กิ๋นน้ำ แล้วก็เตียวไปเตียวมา ก็มาอู้กั๋นช่วงตี้สองสุดท้าย ศรัทธาญาติโยมตังหลาย แต่เจ้าก็บรรยายธรรมไป ก็นักปราชญ์บัณฑิตเปิ้นก็บอกว่า ธรรมอะไรต้องมีต้นมีปลายนะ ก๋านจะบรรยายธรรมะนี่ก็ต้องตั้งนะโมก่อนกะตุ๊ เอ้ยนะ ขอโต้ษตวยเน่อ แต่เจ้าเป๋นธรรมบรรยายเรื่องอันอี่บาง หรือว่าค้างคาวฟังเทศน์ฟังธรรมนะ ก็เป๋นธรรมบรรยายเนาะ ก็เป๋นเปิ้นเสนอแนะหื้อฮู้นะ เขาฮู้คิงเนาะ มันต้อง นะโมแปลว่านอบน้อมเนาะ เฮาก็น้อมจิตน้อมใจ๋ฟังเทศน์ฟังธรรม เตื้อหน้าก็อาจจะได้ตั้งนะโมไว้กำไว้นะเนาะ ขอบคุณเน่อ ก็ศรัทธาญาติโยม สรุปว่าเนี่ยเนาะ เฮาไปกิ๋นไปตานกั๋นน่ะ งานถวายตานเตียนวัสสาคืนสีขาวปี๋ 2565 แต่ว่านี่คนนักคนหลายเน่อ เอา คนแต๊คนว่า แต่อากาศมันฮ้อนนะ วันนี้ยังแควนหน่อยนะ ว่าเนี่ยเปิ้นก็ทดสอบเนาะ ทดสอบกรรมฐานของศรัทธาเฮา ตุ๊ลุงก็ฮ้อน ใผก็ฮ้อน ฮ้อนเหมือนกั๋นหมดอะนะ ก็ตี้จังหวัดแป้ วันตี้ 17 ว่านี่ก็ รถตู้ตึงหมดนะ ศรัทธาญาติโยม 57 คันนะดู รถตู้นะ รวมแล้วมี 57 คันนะ และรถส่วนตั๋วแถม 22 คันนะดู รวมรถตึงรถตู้ตึงรถปิกอัพ รถส่วนตั๋วก็ 79 คันนะดู คนก็ จ๋ำนวนคนก็ 600 กว่าคน 600 ป๋ายนะ พระสงฆ์องค์สังฆเจ้าตี้เปิ้นคืนสีขาว บ่ว่าเจ้าอาวาสแล้วก็ลูกวัดก็ดี เปิ้นไป 28 ตุ๋นนะ ศรัทธาเอ้ย ครูบาตังสายตังเวียงป่าเป้าก็มีครูบาเจ้าคำพีร์นะ แล้วก็ตังครูบาสมานเนี่ยเนาะ ตุ๊ปี้อ๋อยเขา ตุ๊ปี้เอ็มเขาเอ้ยนะ เปิ้นก็ไปกั๋นหลาย สายตังเฮาเนี่ยคืนสีขาวก็ไปแน่นหนาเนาะ ก็มีอาจ๋ารย์พระครูอภิวัฒนวิกรมนี่เป๋นเก๊า ตลอดเถิงครูบาอาจ๋ารย์นักเนาะ ตี้จะเอิ้นเอ่ยไปก็หลายเนาะ ก็ไปพักฉันข้าวกั๋นตี้กาดตุงเกวียนเนี่ยกะนะ ต่อจากนั้นก็ไปปะกั๋นนะปู ไปอันตานผ้าห่มพระธาตุ แห่ผ้าห่มพระธาตุตี้วัดพระธาตุจอแฮปู้นน่ะเนาะ ก็คนนักคนหลายตี้หั้น ก็อยู่หั้นก็สักชั่วโมงนี่กะเนาะ แล้วก็เดินตางไปตี้วัดก้องฝาย เปิ้นก็ใจ๊เวลาก็ไปฉันเพลปู้นน่ะเนาะ ไปฉันเพล โอ้ อันศรัทธาก็มีหลาย แต่ไปกั๋นเนาะ แดดฮ้อนไปหน่อยเนาะ ก็อดเอานะ แดดก็ฮ้อนไป เปิ้นก็ฮ้อน เฮาก็ฮ้อน อดเอา ก็ขอบคุณเน่อตี้ศรัทธาญาติโยมไปกั๋นนักกั๋นหลาย ตึง 600 กว่าคนเนี่ย บ่ใจ้น้อยๆ นะ ศรัทธา แล้วก็แหมกำก็ เฮาก็จะมีงานกั๋นต่อไป เอาละ ต๋อนนี้ไปตุ๊ลุงจะได้เล่านิทานกั๋นเน่อ ศรัทธาเนาะ เล่านิทานสักเรื่องสองเรื่องก่อน นิทานนี่ก็คือเป๋นคติธรรมนะ นิทานคติธรรมตี้เฮาได้ฟังกั๋น นิทานเรื่องนี้ก็มีเรื่องว่าแกะรอบคอบนะ แกะก็คือแปะนะกั๋นเนาะ มันรอบคอบอย่างใดนะ ภาษาบาลีเปิ้นบอกว่า ปูติมังสชาดก แปลว่าแกะรอบคอบ ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อว่าสอนหื้อภิกษุตังหลาย ผู้เป๋นบัณฑิต ผู้เป๋นบัณฑิตนั้นควรตี้จะฮู้จักความสำรวม ทั้งกิริยาและก็วาจาว่า ตึงก๋าย ตึงใจ๋ ตึงวาจานี่สำรวมนะ ถ้าเป๋นตุ๊เป๋นสงฆ์เนี่ย เปิ้นว่านะ เปื้อบ่หื้อตกอยู่ในอำนาจของกิเลสนะ มีความว่า มีใจ๋ความว่า ย้อนไปในอดีต มีแปะฝูงนึ่งเนาะ อาศัยอยู่ตี้ชายป่าหิมวันต์ ครั้งนั้นก็มีหมาจิ้งจอกสองสามีภรรยาว่ะ อยู่ตวยกั๋น หมาปู้หมาแม่อยู่ตวยกั๋นน่ะ หมาตั๋วปู้คือสามีนั้นมีจื้อว่า ปูติมังสะ นี่ ส่วนภรรยาหมาตั๋วแม่นั้นมีจื้อว่าเวนี เวนี คือเป๋นสองผัวเมียกั๋นนะ หมาจิ้งจอกนี่ก็ หมา ขึ้นว่าหมาจิ้งจอกนี่มันมีเล่ห์เหลี่ยมเนาะ มีเล่ห์เหลี่ยม มีปิ้นป่อน หลอกลวงนะ ทั้งสองสามีภรรยานี่ก็จะโลงแกะ โลงจุเอาแกะมากิ๋นเป๋นอาหารอยู่เป๋นประจ๋ำอยู่บ่อยๆ ครั้งว่า แกะตึงฝูงเอาเข้า เอาเข้าก็จุนเหลือกา จุนต๋ายไปหมด จุนเหลือนางแกะจื้อว่า เมณฑิมาตาเนี่ย อันนี้แกะนี่ เป๋นแกะตั๋วเมนะ เมทินิกามาตานี่นะ เป๋นผู้มีปัญญาว่ะ แกะตั๋วเมเนี่ยเป๋นผู้มีปัญญาเหลือตั๋วเดียวนั่นน่ะ หมู่นั้นมันเปิ้นจุไปกิ๋นหมดละ แต่แกะตั๋วนี้เป๋นผู้ตี้มีปัญญา เพราะบ่เกยหลงกลอันสุนัขจิ้งจอกเลยนะ มีอยู่หั้นวันนึ่งนะ มีอยู่หั้นวันนึ่ง หมาจิ้งจอกผู้เป๋นสามีนี่นะ ได้หื้อภรรยา คืออันหมาตั๋วเมนี่นะ คือเป๋นภรรยาเปิ้นเนาะ ไปตี๋สนิทกับนางแกะนั่นลอ ไปตี๋สนิทกับนางแกะนะ โดยบอกว่าสามีของต๋นนี่ต๋ายไปแล้วอีกอะ ไปจุว่าข้านี่ต๋ายไปแล้ว เปื้อหลอกหื้อมันต๋ายใจ๋นะ แต่นางแกะผู้มีปัญญาเนี่ยบ่หลงเจื้อง่ายๆ เนาะนะ เพราะว่าฮู้ว่านางหมาจิ้งจอกนี่มันเล่ห์เหลี่ยมมันนัก มันจุมันหลอก ปิ้นป้อนหลอกลวง แต่นางจิ้งจอกก็มาตี๋สนิท มาตี๋สนิท มาตี๋สนิทแกะ นางแกะติ๊กๆ อะ อยู่อย่างนั้นเป๋นประจ๋ำ บ่ท้อถอยเนาะ คือบ่ท้อถอยอะนะ นานวันเข้า นานวันเข้า นางแกะก็เริ่มตี้จะใจ๋อ่อนว่ะ นางแกะนี่นะ เริ่มจะใจ๋อ่อน จึงกึ๊ด จึงคิดจะติดต๋ามไปยังถ้ำหมาจิ้งจอกนี่ แต่ก็ยังมีความระแวงอยู่ มีความระแวงยังหมาจิ้งจอกอยู่ จึงกล่าวกับนางอันหมาจิ้งจอกว่าอย่างอี้เนาะ นะ เปิ้นนั้นใจ๊ฝีปากเป๋นประโยชน์นะ ใจ๊ลิ้นเป๋นประโยชน์ เลยกล่าวว่า เฮานี่นะ เป๋นนางแกะ เป๋นนางแกะก็จริงอะ แต่ว่าเฮามีเปิ้นเป๋นหมาจิ้งจอกอย่างต้านเนี่ย เป๋นสหายอยู่เถิงสี่ตั๋วกั๋นเนาะ นี่นะ โดยสี่ตั๋วนั้นก็มีบริวาร ตั๋วไหนก็ 500 ปู๊ดดู ตั๋วไหน 500 500 ตั๋ว แล้วก็เฮาจะโจนสหายของเฮาไปตวยนะ เอ้ยดู หากว่าเฮาหันสามีของต้านหมาจิ้งจอก เฮาหันอันต้านหมาจิ้งจอกเปิ้นเฮานี่ก็ เปิ้นตี้เป๋นหมาจิ้งจอกนี่ มันก็จะสังหารสามีของต้านตันที ดู อุบายอี้นะ ปู๊ดตนอุบายอย่างนี้แล้ว นางแกะทำหื้อนางหมาจิ้งจอกผู้เป๋นนั้นภรรยานะ เกิดความกั๋วนะ หมาจิ้งจอกตั๋วเมนะ เกิดความกั๋ว จึงรีบกลับไปตี้ถ้ำและบอกสามีของตน แล้วก็ปากั๋นหนีจากตี้ในเถินในถ้ำหั้น หนีไปอย่างบ่มากลับมาหานางแกะอีกต่อไปเลย ดู เรื่องนี้ก็จบลงไป ข้อคิดเรื่องนี้เปิ้นบอกว่า ผู้มีปัญญาและความรอบคอบย่อมป๊นจากภัยอันตรายทั้งปวง แน่ จบซะดา อันนี้มันเป๋นก๋านตี้ว่าปุขุนใส่เปิ้นโลนะ สิ่งตี้บ่มีก็ทำหื้อมันมี เลยทำหื้อศัตรูเคียงข้างนั้นเกิดความกั๋ว เกิดความกั๋วขึ้นมาก็เลยหนีออกไป เลยบ่มาทำซ้ำ แน่ ขีดไว้ก่อน จบลงไป ศรัทธาญาติโยมตังหลาย ต่อไปก็เอาอันนี้มาว่าต๋ามกำกั๋นเน่อ ศรัทธาญาติโยมตังหลาย รายก๋านตุ๊ลุงก็มันปะติดปะต่อสักเต้าใด เอาหั้นหน่อย เอานี่หน่อย มาอู้มาจ๋ากั๋นไป ต๋อนนี้ก็จะเอาคติธรรมนะ กำบ่าเก่า กำบ่าเก่าเปิ้นบอกว่าเรื่องของขันนะ ขันนี่หมายว่าไก่มันขัน ไก่ขันก็คือมันปลุกเฮาตื่นเนี่ย แล้วก็ขันตังหลายก็มีเนาะ อย่างว่าคนตี้เปิ้นว่าเกิดไปคนเคารพกราบไหว้นะ ขันหยัง คนตี้เปิ้นเคารพกราบไหว้ก็มี ขันแก้วตังสามนะ ศรัทธาญาติโยมตังหลาย ขันแก้วตังสามมีหยัง คือพระพุทธ พระธรรม พระสงฆ์ เรียกว่ารัตนตรัยนะ พระแก้วเจ้าตังสามประก๋านก็คือพระพุทธ พระธรรม พระสงฆ์ ตี้เฮากราบไหว้กั๋นตึงมื้อตึงวัน เปิ้นเรียกว่าขันแก้วตังสาม ปู่จ๋ารย์เปิ้นได้สูมานะ เอาโยงขันแก้วเหรอ ขันสามเหรอ นะ โยงขันอันนี้ แล้วก็ขันตี้เป๋นมงคลนะคือหยัง เป๋นมงคลดีงามนั่นนะ หลวง ขันตี้เป๋นมงคลดีงามคือขันหยัง ก็คือขันศีลขันปอน นี่ เก๋ณฑ์ขันศีลเนี่ย ตุ๊ลุงทากำเนี่ย แล้วก็ขันปอนแถม เนี่ย เปิ้นจะมีขันแก้วตังสาม อาศัยขันแก้วตังสามเน่อ ตี้หน้ามุขวิหารเปิ้นเน่อ เนี่ย พุทโธ อะระหัง ธัมโม ปัจจตัง สังโฆ ยะติตัง เอ้ยนะ เปิ้นมีกำบ่ดู วันนั้นได้ยินใผเนี่ยฮะ เปิ้นว่าสุมาแก้ว เปิ้นว่าจะไปเอาดอกไม้ก็เปิ้นมีกำมันก็ว่า มีกำหมด อย่างใส่ข้าวบาตรนี่ก็มีกำ สุโขโหมะ เอ้ยกะเนาะ สุโขโหมะ เอ้ยกะ นะ ใส่ขันแก้วตังสามนี่ก็มีกำเปิ้น กำตะเก็บดอกไม้เปิ้นก็มีหลายอย่างเน่อ นะ อย่างตุ๊ลุงจ๋ำได้นะ โอ้ เมินน่ะเน่อ แต่เมื่อสมัย ปอกำนันสินชัยปาน้อยเป๋นปอหลวงอะกะเนาะ อู้กั๋นน่ะ เปิ้นว่า เฮ้อ ตุ๊ เปิ้นว่า หักกิ่งโก ลุงมากิ่งกา ลาจากตุ้น หลุ่นจากใบ ข้าขอเจิญไปนิพพานเสียเต๊อะเจ้า อันนี้ปี้นั่น กำมันขอเก็บดอกไม้มาวัดมาวาเนาะ แต่บางคนเปิ้นก็มีนักเท่ากั๋นนั้นนะ งามโมน มีดีเลยเนี่ยก่อน อันนี้เป๋นกำต่างๆ เนาะ ขอสิ่งตี้เป๋นดีงามมงคลก็คือขันศีล ขันสุมา ขันแก้วตังสามเนาะ ศรัทธา แล้วเปิ้นก็บอกว่า ขันตี้มันอดเป๋นดีนะ อดได้เป๋นดีก็คือขันติ ขันตินะ อดไว้นะ ศรัทธา คนเฮานี่ ถ้ามีขันติ โอ้ ไปหันนะ ศรัทธาญาติโยม เมื่อก่อนเฮาก็บ่หันเปิ้นฆ่าเปิ้นฟันกั๋นสักเตื้อ อันนี้หันในคลิปในไลน์ เนี่ย ตี้กล้องส่องตางศรัทธา ตางถนนหนตางนะ เปิ้นมีกล้องส่องหมดน่ะ กล้องวงจรปิด มันก็ทำเฮาบ่มีอันขันติกั๋นน่ะ รถตี้มันเบียดมันเสียดกั๋นเนี่ย เปิ้นลุกมานี่ ปุโธ่ ตี๋กั๋นน่ะ ก๋างถนนก็มีนะ ศรัทธา หมอนั้นก็ลุงมาแล้วแต่เอาค้อนมาบุบรถเปิ้นน่ะ เสร็จแล้วเปิ้นยิงว่ะ หกไปหน่อยเปิ้นตวยยิงน่ะ โอ้ ฆ่ากั๋นง่ายๆ เฮาก็บ่หันเปิ้นยิงกั๋นต่อหน้าต่อต๋าสักกำเต๊อะ อย่างในหนังอะ ศรัทธา เปิ้นจกปืนมายิงเนี่ย บ่มีขันตินะเนาะ แหมคนนึ่งก็โดนเอาผ้าปักหลังว่ะ เอามีดซุยเนี่ยนะ เอาปักหลังอะ ละเวอว่าวันลุ่มรู้หันเนี่ย เออ เป๋นอย่างอี้ดูแต่ เดี๋ยวนี้มันหันหมด ศรัทธา เปิ้นฆ่าเปิ้นยิงกั๋นต่อหน้าต่อต๋า แต่เฮาบ่หันของจริงน่ะ เฮาหันในภาพ แต่มันก็เหมือนจริงแน่นอนนะ ศรัทธาเนาะ เออ ก็เปิ้นส่องกล้องหื้อผ่ออะเนาะ เออ เฮามีขันติเน่อ ยามแดดฮ้อนแดดวอเนี่ยนะ ขับรถขับลาเนี่ย ดีกว่าเฮาอยู่ในห้องแอร์ อยู่ในรถห้องแอร์ อ่ะ มันฟ้าวครับ ปล่อยมันไปก่อนเต๊อะ มันแซงไปปาดหน้าปาดหลัง เอา มันไปก่อน มันจะไปฟ้าวฮับลูกมันเนี่ยเนาะ กึ๊ดว่าอย่างอี้นะ มันก็เผาไป หรือว่าตางหน้าตางในบุญ รถมันติด เฮาก็อดเอา แล้วก็ส่วนว่าขันลงเกินน่ะ เปิ้นว่าลงเกิน ขันตำหนิกั๋นเนี่ย คือว่าหยัง ขันสุมาเน่อ ขันสุมาได้ยกตี้ต่ำ ได้ยำตี้สูง ได้ปมาตะ ปมาตะ ประมาท อย่างตี้เปิ้นเข้ากำเนี่ยนะ ศรัทธาญาติโยม สมัยครูบาหลวงวัดพระบาทตากผ้ามาแล้ว เวลาเปิ้นเข้าปริวาสก่อนนี่ เปิ้นปริวาสกู้กำเน่อ เข้าปริวาสกู้กำอะ ตางตำบลนครเจดีย์นะ ตางวัดพระบาทตากผ้า เนี่ยเปิ้นเข้าปริวาสกู้ปี๋อะนะ เข้ากำลุกขโมยนี่ อาจ๋ารย์เขินคำเปิ้นสมัยนั้นเปิ้นเป๋นนั่นเจ้าคณะอำเภอเนาะ ตั้งป้อมข้าวตุ้มกิ๋นกั๋นนะกะ เปิ้นว่าอี้วะ เออ ตั้งป้อมข้าวตุ้มกิ๋นกั๋นนะกะ เนี่ย เปิ้นสรรเสริญ เปิ้นสรรเสริญเข้าปริวาสกู้กำอะนะ เวลาเข้าปริวาสนี่ก็ เปิ้นก็เก๋ณฑ์กั๋นมาเนี่ยนะ อย่างพระบาทตากผ้านี่เปิ้นก็เข้ากั๋นกู้ปี๋อะก่อนนะ มีหั้นปี๋นึ่งก็ เปิ้นเข้ากำกั๋นอีกอะ ครูบาเนาะ ครูบาหลวงภูมิมาพรหมจักโกเนี่ย เปิ้นก็จะหื้อโอวาทนะ เปิ้น ก๋านว่าเข้ากำเนี่ย เปิ้นจะขอสุมากั๋น เปิ้นก็จะมาอนุญาตปรุงปัน ก๋านตานสายตานแตนก้าอี้นะ เปิ้นจะมาอนุญาตปรุงปันต๋อนตี้ออกกำเนี่ยนะ เปิ้นว่าได้สุมากั๋น ได้ เตื้อเฮาเป๋นตุ๊หนุ่มตุ๊น้อย ไปนั่งตี้ครูบาก็ดี ฮู้เต้าบ่เถิงก๋านเนาะ ได้มายิ้มน้อยยิ้มใหญ่ใส่ครูบาก็ดี ได้ยกตี้ต่ำยำตี้สูง เปิ้นจะขอสุมากั๋นเนี่ยนะ หื้อป๊นบาปเป๋นนั่น เป๋นอโหสิกรรมซึ่งกั๋นและกั๋นไปนะ ขันสุมาเนาะ อันนี้ขอสุมาคารวะ อย่างวันเนี้ย ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ตึงจังหวัดเจียงใหม่เนี่ยนะ เปิ้นก็ไปสุมาคารวะธรรมสามีจิกรรมต่อพระมหาเถระนะ อันมีเจ้าคณะจังหวัด รองจังหวัดเอกอะ หลวงพ่อก็ไปปู้นเนาะ ยังปิ๊กมาเต๊อะลูก ไก๋เนี่ยเนาะ วัดพระสิงห์ปู้นน่ะ เอาขันต่อไปนะ งานตี้เป๋นมงคลวิวาห์ก็คือขันหมากนี่ ขันหมาก ขันปู ขันหยังต่างๆ เนี่ยนะ ศรัทธา เวลาว่าเปิ้นมีก๋านมีงานนะ อย่างว่าตังกรุงเทพฯ กรุงนาเนี่ย เปิ้นมาตานกฐินผ้าป่า ตังภาคเหนือเฮานี่นะ ศรัทธา ในบุญเวทีเนี่ย หรือว่าตังลุ่มนี่ก็ต๋ามเนี่ย เปิ้นก็จะมีฟ้อน มีฟ้อนก้า ฟ้อนขันโตก กับเปิ้นกิ๋นขันโตกกั๋นดูนะ เปื้อเป๋นก๋ำลังจิตก๋ำลังใจ๋ เป๋นก๋านต้อนฮับคณะผ้าป่า คณะกฐิน ตี้เปิ้นมากิ๋นขันโตกกั๋น ก๋านถ้าว่า อย่างว่านะ ก๋านมันมีขี้เหล้ามา เพราะนั้นมันเป๋นขันแตกกั๋น กิ๋นกั๋นตี๋กั๋นเนี่ยนะ เนี่ย แล้วก็คนเฮาตี้ตั้งอกตั้งใจ๋ทำก๋านทำงาน โดยเฉพาะนี่นะ เนี่ย เป๋นจิตอาสาเนี่ย เปิ้นว่าขันอาสาเนี่ย ขันอาสาก็อย่างว่า ศรัทธาญาติโยมเนาะ เอาไปกิ๋นไปตานกั๋นนะ โอ้ย หนักหลายแต๊ๆ ขันอาสา จิตอาสาต่างๆ นะ ไปจ้วยวัดจ้วยวาก้าเนี่ย ไปกิ๋นไปตานก้าเนี่ย เป๋นขันอาสากั๋นต่างๆ แล้วก็เปิ้นว่า คนใด คนตี้ทำโตเหลวแหลกเนี่ย เปิ้นว่าขันฮ้าน ขันฮ้านแปลว่าหยัง ค้านหัน เปิ้นว่าขี้ค้านหันวะนะ แถมอย่างนึ่ง อันนี้เป๋นกำกรอนนะ อยากหันพยาธิโรคา ก็หื้อไปนั่งผ่อตี้โฮงพยาบาล แต่กะเนาะ ศรัทธาไปผ่อเต๊อะ คนตี้โฮงยานะ เปิ้นไปบำบัดความเจ็บป่วยเมื่อยไข้ เจ็บปิ๋นยินอุ่น ต้องไปโฮงพยาบาลหมด ศรัทธาญาติโยมตังหลาย ใค่หันพยาธิโรคานี่นะ ก็ไปนั่งผ่อตี้โฮงพยาบาล โฮงยา โฮงพยาบาลเนี่ยนะ แล้วก็กั๋นว่าใค่หันรถลาโยดยานพาหนะนี่นะ หื้อไปนั่งผ่อตี้ข้างถนน มันมีหั้นสะปะลง อันรถตี้สวนเสไปมา โอ้ แต่เฮาถ้าข้ามหนตางนะ ต้องข้ามตางม้าลายซะ ตุ๊ลุงก็ไปหันสุมาเต๊อะ ไปหันสุนัข หรือว่าหมาเนี่ยนะ ไปผ่อไปในเมืองเนาะ มันก็ฮู้เหมือนกั๋นเนาะ กั๋นว่าคนไปมันก็ไปตวยคนน่ะ มัน เวลาว่าเปิ้นหยุดหื้ออันตางข้ามม้าลายนี่นะ กั๋นปี้หมาบ้านนอกบ้านนาเฮานี่ก็ดันแล่นไปตวย รถไปจุนต๋าย แล้วก็ศรัทธาญาติโยม ใค่หันผลบุญกุศล ก็หื้อไปนั่งจ๋ำศีลภาวนา นี่ นั่งจ๋ำศีลกิ๋นตานหน้าพระเจ้าไว้ว่า ก๋างสาเนี่ยเน่อ ศรัทธาญาติโยมตังหลาย บางวัดบางวาเปิ้นก็นอนวัดนอนวากั๋นหลาย แต่บางวัดบางวาเปิ้นก็ไปฟังเตสน์ฟังธรรมกั๋น แล้วก็ไปสวดมนต์กั๋น แล้วก็ปิ๊กมา นี่กะนะ เปิ้นก็นอนวัดนอนวากั๋นก็มี แต่บางวัดเปิ้นก็มีกั๋นอยู่ ใค่หัน อยากใค่หันน้ำ หันใจ๋ลูกเต้านะ เปิ้นว่า ใค่หันน้ำจิตน้ำใจ๋ลูกเต้า หื้อป้อแม่สองแก้งเจ็บป่วยไข้ นี่ ป้อแม่ลองเจ็บป่วยไข้แล้ว ใผจะมาก่อนเนี่ยนะ ลูกเต้า บ่ายเก๊าจะมาก่อนกา ว่าอี่หล้าจะมาก่อนนี่นะ ลองผ่อกะนะ อยากใค่หันคนฉลาดงาวใบ้ นั่นก็เปิ้นว่า หื้อลองใจ๋เยียะก๋านทำงาน นี่ ลองใจ๋เยียะก๋านทำงานเนี่ย ใผจะเยียะก๋านดีนะ อันนี้ก็เป๋นก๋านทดลองทดสอบต่างๆ เนาะ เอามาเล่าสู่จู้กั๋นฟังนะโลงเน่อ เนาะ แต่เจ๊านี้ศรัทธาญาติโยมก็ต้องขออนุโมทนานะ ขออนุโมทนากับศรัทธาปี้น้องตางบ้านตาลุก บ้านสัน วัดสันติวนารามเนาะ ตุ๊ปี้แก้วเปิ้นดำรงต๋ำแหน่งตี้หั้นแตนครูบา แตนตุ๊ลุงสอนเนาะ ก็วันตี้ 20 กรกฎาเนี่ยเนาะ 65 นี่นะ เปิ้นก็จะไปฮับตราตั้ง ตราตั้งตี้เจ้า จะเป๋นเจ้าอาวาสนี่นะ มาไหว้ก็ได้ แต่กิ๋นแต่ตานวันใดก็ได้ประชุมกั๋นทำการอยู่นะ นี่ อันนี้ก็ตางแม่มาลี แม่จัน ตาน้อย เปิ้นก็โทรมาหลังไมค์เจ้านะ โอ้ เรื่องกิ๋นเรื่องตาน บอกหื้อแม่จัน ถ้ามีก๋านมีงานก็โทรมาบอกตุ๊ลุง จะได้ประกาศเป๋นก๋านกระตุ้น กระตุ้นในงานข่าวสารงานบุญต่างๆ เนี่ยกั๋นนะ ตาลุกบ้านสันเนี่ย โอ้ ตุ๊ลุงไปจ้วยงานตั้งเมื่อสมัยครูบานะ พระครูอดุลขันตยาธร หรือว่าตุ๊ปีสอนเนี่ย ตุ๊ลุงฮ้องว่าตุ๊ปี ตุ๊ปีนะ มีก๋านมีงานตั้งแต่ว่า โอ้ เปิ้นกิ๋นเปิ้นตาน ตั้งแต่ฝังลูกนิมิตก้านี่ อุโบสถเนี่ย เปิ้นจ๋อลองก้ามอย่างกั๋น แต่ไปหลายเตื้อกะนะ ไปกิ๋นไปตาน ป้อหนานคำเนาะ ป้อหนานคำเป๋นจ๋ารย์อยู่ก้าเดี๋ยวนี้เนาะ แล้วก็เปิ้นมรณภาพก็ได้ไปจ้วยเปิ้นนะ ไปจ้วยงานครูบา แล้วก็ฮู้จักตุ๊ปีแก้ว ตั้งเมื่อเปิ้นเป๋นครูสอนปู้นนะก้าเนาะ โฮงเฮนตาจ๊างอะ ตุ๊ปีแก้วนี่เตศน์ธรรมมนต์นะ เตศน์ธรรมเมืองเนี่ยกะ มีกำซ้าตุ๊ปีแก้วนี่นะ เรื่องกิ๋นเรื่องตานหยังต่างๆ เนาะ อันนี้ก็ขอบคุณเน่อ ว่าเปิ้นฉลองใดก็มาบอกเฮากั๋นเน่อ แม่มาลี หรือว่าแม่จันตาน้อย อันนี้เปิ้นฝากประกาศมาเนาะ อันนี้ย้ำใจ๋ฉลองเน่อนะ ไปฮับมาก่อนนี่นะ ทีแรกตุ๊ลุงว่าเปิ้นจะฉลองแล้วก้าอะนะ เป๋นว่ามันใจ๋เนาะ สำหรับศรัทธาญาติโยมตังหลาย ก็ตี้งานตี้ผ่านมาก็ต้องขอขอบคุณเน่อ เอากำนึ่ง อันนี้อาจ๋ารย์เปิ้นส่งมาเนาะ ถ้าจะแต๊ขอบคุณคุณแต่งกลอนนี่เน่อครับเน่อ นะ เปิ้นว่าเกษียณมาแล้วบ่แคล้วพลิกผัน ในแต่ละวันเหมือนกั๋นบ่ได้ มาเหมือนกั๋นบ่ได้ คือเหมือนกั๋นเนาะ เปิ้นจบ เปิ้นปลดเกษียณมาเนาะ อยู่กับบ้านกับจอง เป๋นครูเป๋นบาหยังก็ต๋ามเต๊อะนะ บางคนเดินตางแอ่วเหนือแอ่วใต้ ท่องเที่ยวไปมัน ท่องเที่ยวไปม่วนแต๊เนี่ย บางพ่องก็ม่วน บางคนอับเฉาเอาโตบ่แป้ ปัญหามีแก่ตึงวันนะ ปัญหามีแก่ตึงวัน ตังบ่มีใจ๊ จิตใจ๋มืดตัน ในแต่ละวันหาสุขบ่ได้ เออ นะ มันเป๋นอย่างนั้นนะ พ่องก็ไปเลี้ยงหลาน ฝากบ้านต๋ามใก้ ขอเปิ้นมาใจ๋บางครั้ง นี่ จาดพ่องเฮฮา ลันลาบ่ยั้ง โจนกั๋นกิ๋นเหล้าม่วนงัน เออ มันก็มีพ่อง จาดพ่องเข้าวัดแน่ หวังขึ้นสวรรค์ โลกปัจจุบันบ่สนเกี่ยวข้อง นี่ บางพ่องบ่สบาย ก๋ายผอมก่องด่อง พยาธิมาจองลุมเล้า จาดพ่องเข้าสวน ง่วนก๋านแต่เจ๊า จ๋นลืมกิ๋นข้าวก็มี ไปเยียะสวนทำงานเนี่ยเนาะ นี่แหละจีวิตเป๋นต๋ามวิถี ตางไหนจะดี เลือกเอาเน่อเจ้า เลือกเอาเน่อเจ้า นี่ เปิ้นส่งมาเนาะ เป๋นกำเมืองนะ อันนี้ขอ คือว่าบางทีบางท่านนี่เปิ้นจบเกษียณมาแล้วเนาะ บางพ่องก็เลี้ยงลูกเลี้ยงหลาน บางพ่องก็อยู่บ้านอยู่จอง บางพ่องก็มีพยาธิลุมเล้าเอ๊ะกะ บางคนนั้นก็ไปตางสวนเสหากิ๋นเหล้าเมายาพ่อง มีพ่อง บางพ่องก็เข้าวัดเข้าวา ศรัทธาญาติโยมตังหลาย เป๋นดีตี้อกดีใจ๋ตี้ว่าครูบาอาจ๋ารย์ตี้เปิ้นเกษียณมาแล้ว เข้ามาตังวัดตังวาเนี่ยหลวงเน่อ แล้วก็บางทีก็มาเป๋นไวยาวัจกรวัดก้า เป๋นป้อจารย์ก้า โอ้ อันนี้ดีแต๊ๆ นะ มาพัฒนาบ้านจองหอเฮือน บ้านจองหมู่บ้าน มาพัฒนาวัดวาอาราม อันนี้ก็มี มีนักมีหลาย ศรัทธาญาติโยมตี้เปิ้นเกษียณอายุมาแล้วนะ ก็เป๋นตี้เคารพนับถือของจาวบ้านจาวจองทั่วไปเนาะ อ้าว ตุ๊ลุงก็เลิกผ่อ เลิกผ่อ สำเติก็มีข่าวสารงานบุญพ่องก็ เออ แต่ก็คุณแม่จงดีเนาะ คุณแม่จงดี เชื้อกันทา แต่เจ้าเปิ้นก็ขอเมตตาตุ๊ลุง ตุ๊ลุงยองฝากประกาศกำเอี้ยนะ ตั้งแต่ไหนไปเนี่ยแม่ คุณสราวุธ สิทธิวัง อันนี้เปิ้นสร้างวัดใหม่เนาะ ซื้อตี้ดินวัดมณฑา เหล่ามณฑานะ 1 ตารางเมตร 300 บาท สอง คุณวนิดา สิทธิวัง 300 บาท คุณสุทธวุฒิ สิทธิวัง 150 บาท น้องเด็กหญิงวณีชา สิทธิวัง 150 บาท แล้วก็มีศรัทธาโลมเนาะ บ้านปางปอย ศรัทธาโลมบ้านปางปอยนี่ก็ 640 บาทเนาะ ปี้น้องปางปอยนี่ปี้น้องไตนะ แม่อามเขาอะเนาะ ก็มีรายจื้อดังต่อไปนี้เนาะ นะ ศรัทธาบ้านปางปอยนี่ก็มีปอ ป้อเล่าต๋อน ป้อเล่าต๋อนนี่มีแม่มีชัยปัญโญภาส พร้อมครอบครัว 200 บาท แล้วก็มีแม่อาม กรดคำ พร้อมครอบครัว 100 บาท นายเรียวนางเลานะ พร้อมครอบครัว 100 บาทเน่อ แล้วก็วันตี้ 2 ก็คุณยายคำน้อย สุปัญญาสนดอกเน่อ 100 บาท แล้วก็มีแม่นวลจันทร์ กิจสิรินิกุล 100 บาท แม่น้อยตะเสี้ยว 100 บาท แม่จ้อยนะ แม่จ้อยเมืองใจ 200 บาท แม่ณัฐการ บุตรอินตา 100 บาท ซื้อตี้ดินเน่อ ซื้อตี้ดินบ้าน วัดเหล่ามณฑาเน่อ แม่อุ้ยไล แก้วคำมูล ซื้อตี้ดินแถม 200 บาทนะ ตานไปหน้า แล้วก็มีแม่จันทร์ศรี สุขา แจ่งโฮลินนี่ก็สร้างวัดใหม่แถม 100 บาทเน่อ คุณแม่เรนู บุญธรรม พร้อมกับบุตรสาว นางสาวสิริธร ประทุมเทศ ประทุมเมธเน่อ ซื้อตี้ดินแถม 1,000 บาทเน่อ แล้วก็มีศรัทธาบ้านหนองห้างนี่นะ บ้านหนองห้าง ตำบลแม่คะ อำเภอฝางนี่ก็เปิ้นร่วมทำบุญ อันนี้จ้วยคืนสีขาวเน่อ จ้วยคืนสีขาวทุกงาน ดังนี้ แม่บัวจันทร์ นิยมยิ่งนะ 1,000 บาท แล้วก็ซื้อตี้ดิน 500 บาทเน่อ แล้วก็สร้างวัดมณฑารามแถม 500 บาท แม่จันดี แบนปิง นี่ก็จ้วยคืนสีขาว 1,000 บาท ซื้อตี้ดิน 500 บาท สร้างวัดเหล่ามณฑา 500 บาทนะ แล้วก็มีแม่อุไร ดวงคำ 600 บาทเน่อ แล้วก็ซื้อตี้ดิน 300 บาท สร้างวัดเหล่ามณฑาแถม 300 บาท แล้วก็มี อันนี้รอบสอง รอบสาม เปิ้นมีเป๋นรอบหนึ่ง รอบสองไปนะ รอบหนึ่งโอนไป 2,400 รอบตี้สองโอนไป 2,600 รวมเป๋น 5,000 แล้วก็มีรอบตี้สามก็มีรวมยอดแถม 6,040 บาทเน่อ นะ เมตต๋าตุ๊ลุงโดยจ้วยประกาศอนุเคราะห์ตวยเน่อ หื้อศรัทธาตังหลายได้ฮู้ตวยเน่อ ขอบคุณเน่อนะ ตุ๊ลุงก็ประกาศไปแล้ว เดี๋ยวนี้รวมยอด รวมยอดผ่านแม่จงดี เชื้อกันทา 11,100 บาทเน่อนะ ฟังกู้เจ้าเน่อ เลี้ยงหลาน อยู่ตวยหลานตวยนะ ขอบคุณเน่อ อันนี้ก็คุณแม่จงดี เชื้อกันทา เปิ้นก็ฝากประกาศมาตวยเน่อ ตะกี้ก็มีชมรมสกายตวยเน่อ ตักมาตังหลายกลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ตวย แล้วก็มีพี่ยุพิน หอมมาลาปีน้อย จากแม่หยวกแถม แล้วก็ตักมาก็สาธุ สาธุ เอาละ ศรัทธาญาติโยม ตุ๊ลุงก็จะเปลี่ยนบรรยากาศทำกำเนาะ เปิดสายรอบสองสุดท้าย ก็ลองโทรกั๋นมา ผู้ใดลอง ธรรมสาธโว หรือว่าธรรมตั้งนะโมเน่อนะ นักบัณฑิตนักปราชญ์เปิ้นตำหนิมาเน่อ เปิ้นก็ต้องตั้งนะโมก่อนกาตุ๊นี่นะ 089-955-6506 บ่าเดี่ยวนี้บดๆ มืดๆ เหมือนกั๋นเน่อ ตี้วัดพระธาตุดอยน้อยนี่นะ ยินดีเด้อ เหมือนว่าเนาะ ว่าเมื่ออี้เฮาก็ลุกกั๋นมาแล้วกะ แล้วเดินทางกั๋นปิ๊กมาแล้วกะนะ นะ ว่านะ แก้มนะ เออ ตุ๊ลุง ของแม่คำอะ แม่คำเปิ้นปักต้นเลินไป อ๋อ แม่คำเนาะ ของแม่คำ ของแม่คำเปิ้นปักต้นเลินไปอะ โอ้ ดีแล้วกะ ดีกะ แล้วจะนับตัวในโรงทานนั่นนะ เออ แม่คำ เอ้า แม่คำปัวแม่ ดีแล้ว ดีแล้ว ขอบคุณแม่บัวพัดเน่อ ครับ สาธุ แม่บัวพัด กุหลั่น จากเมืองฝาง ว่าก็ปะกั๋น ฮะ เจริญปอน เจ้า นมัสการเจ้า โอ้ อันนี้แม่จันสมอ่ะ เจ้า เออ แม่จันสม แม่บัวพัด แม่บัวพัดไปก่อนนะ แต่ว่า ไปก่ะ แม่บัวพัด แม่จันสีเขาไปก่ะ เออ ว่าอยู่ใก้กั๋นลูกเนาะ อยู่ใก้กั๋นลูก อันน่ะ ตางปู๊นนะ ตางเทมมีหมู่เว้ย เออ ได้ฟังเปิ้นก็ถ่ายทอดเหรอ เจ้า นั่นนี่ แล้วก็ดูเปิ้นถ่ายทอดตั้งแต่แรก แล้วก็แม่สาว อัน โอ้ ก่อน เปิ้นถ่ายทอดม่วนเนาะ ก่อน โอ้ ฮ้อนนักแกเนาะ ตะวานะ ตะวานี่ฮ้อนแต๊ๆ วันนี้ยังบดอยู่นะ เจ้า เปิ้นมาทดสอบหน้าบุญก่ะ ทดสอบกรรมฐาน ทดสอบความอดทนก่ะ ขันติ ขันติเนาะ เจ้า ขันติ ขันติ ขันแตกเนาะ ฮ้อนแต๊นะ ตุ๊ลุงเขาบอกอยู่ในศาลาซ้ำฮ้อนอะ เจ้า ก็เลยฝากน้องเบลกับอันตุ๊อูอะ บ้านต๋อนนั้นวัดเปิ้นฮ่มนักเนาะ ฮ่มนักก็ไม่นักแต๊ แต่มันมีฮ่มเฮ้ย โอ้ ไม้สักเนี่ยมันบ่ค่อยมีฮ่ม เจ้า พอเปิ้นถ่ายทอดจ๋น เอา นั่งไหว้อยู่บ้านนี่ ดีแล้ว ดีแล้ว หยาดน้ำ เจ้า ดีแล้ว ก๋ำลังใจ๋เน่อ ขอบคุณเน่อ อนุโมทนาตวยเจ้า เจ้า เจ้า นมัสก๋านนะเจ้า แม่จันสม มณีจักรเน่อ โอ้ ใผมาหย่องยื้อหย่องยื้อนี่แต๊หมอ ตุ๊ลุงจะแล้วเต๊อะเน่อ เจริญปอน ไหว้สาครับผม น้องเบล ครับ ผมประทับใจ๋ตุ๊ปี้อู๋ตวยเน่อ ตุ๊ปี้อู๋ตี้ดูแลกั๋นนะ แล้วก็ตุ๊ลุงยองตวยนะครับเนาะ แต่ว่านี่ก็ขอบคุณตุ๊ลุงยองตี้ได้จ้วยเหลือดูแลกั๋นเนาะ ออกไปนั่งตวยกั๋น ได้ไปอู้จ๋ากั๋น กับตุ๊ปี้อู๋ตวย ขอบคุณตุ๊ ฝากขอบคุณตุ๊ปี้อู๋ตวยเน่อ เปิ้นฟังนะ วันตี้ 17 วันตี้ 17 ก็คงไปเจอกั๋นแหมเนาะ ดีแล้ว สาธุ สาธุ ครับ ตุ๊ลุงตวยเน่อ ขอบคุณ ไหว้สาครับผม น้องเบลรอบสอง อ่ะ เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โยมพร ป่าเส้า เจ้า ฟังตุ๊ลุงอยู่เน่อเจ้า โอ้ ขอบคุณหลายๆ อุโมงค์ละปูน เจ้า สาธุเจ้า ธรรมบรรยายนี่ก็จัดดีเจ้า ความบ่ประมาทเนาะ เจ้า ถ้าต้องระลึกมีสติอยู่ตลอดเวลานะเจ้า ตุ๊ลุงเนาะ แม่น ใช่ละ เจ้า เจ้า สาธุ โอ้ ก๋ำลังใจ๋ตุ๊ลุงเจ้า ขอบคุณเน่อ สาธุ สาธุ กราบไหว้สาเจ้า เจริญปอน โยมพรจากป่าเส้า พุ้นนี่นะ ตั๋วแทนปี้น้องละปูน 089 ป้าจ๋า ตุ๊ลุง อ๋อ ฟังอยู่เน่อ แม่นิ่วอะ เจ้า แม่นิ่ว แม่แหลง แม่นิ่ว แม่แหลง แม่อายเนาะ แม่ทองสันป่าแดงอย่า โอ้ นั่น โอ้ บ่เขียนไว้หรอ ยืมไว้ แม่ทอง เสียงเหมือนกั๋นเนี่ย แม่ทอง สันป่าแดง ฟังก็เดิมโทรมาซะเตือนเนี่ย สันป่าแดงนี่ก็ฝางน่ะเนาะ เจ้า สันป่าแดงแม่สูนนะจ๊ะ แม่สูนฝาง ฝางเนี่ย ฟังจากวัดพระบาทอุดมเน่อ โอ้ ชัดเจนดีเนาะ ดีแล้ว ดีแล้ว ยินดีแม่ทองเน่อ ตลอดเน่อ ผู้ก็มาอยู่ ผู้ก็มาอยู่ เจ้า สาธุ แม่ทองนี่ก็มึนเนี่ย บ่ได้โทรมาเนาะ เจริญปอน เฮ้อ มาใหม่ 0899556506 เจริญปอน ครับ ไหว้สาต้านเจ้า จิ้มกำเดียวก็ติดแล้วฮะ โอ้ ตะกี้ก็ฟังข้างข่าวฟังธรรมนั่นแหละครับ คนหูก๋างหูบางลักษณะ คนก็ทายได้กั๋นนี่ เดี๋ยวนี้ คนหูยานหูใหญ่ อายุยืนเนาะ ผมนี่หูหล่ออะ หูต๊อบ คนหูหล่อหูต๊อบหู ว่าเถอะ ฟังแล้วก็เฮาอะ หันห้านก็ข้านหันน่ะเนาะ ใส่ขันห้านนี่มันขี้ข้านหันว่ะ กำตี้เฮาแปลกั๋นได้ไปหลายอย่างเนาะ ฟังก็ นึ่ง ได้อรรถรสในก๋านฟังก็คือ บางครั้งก็ออกนอกหน่อย บางครั้งก็ในเรื่องเนาะ ตุ๊ลุงเนาะ เออ แม่นน่ะ แม่นน่ะ ธรรมะหลายรสหลายชาติ คิดเอาคนเดียว เฮาจะเอาหูฟัง เฮาก็เรื่องผิดเรื่องเถียงก็หาเรื่องเนาะ แม่นน่ะ ต๋าเฮาได้เฮาก็ผ่อตี้มันเป๋นเรื่องบ่ดีก็เรื่องดี หูถ้าฟังดีมันก็ได้สิ่งดีๆ เข้าหูเนาะ แต่ว่าไปไหนก่อ แต่ว่าไปไหนก็อยู่บ้านน่ะ ก็มัน 2 วันนี้อยู่วัดอยู่วา แค่นั้นได้เที่ยวไปวัดขี้เนื้อขี้ขง เออ เปิ้นอยู่วัดเปิ้นได้นี่ ก็บ่ฮ้ายบ่ดี มันไหลมาอย่างน้ำบ่อจืมซ้าย เฮาจะล่ำอยู่เลย แต่ก็บ่มีเนาะ กิ๋นไปตานไปฟังไปเก็บไว้ก็บ่ดี บ่ได้หยัง ก๋องกระดูกเอ้อเนาะ ฮะ กั๋นหลวงพ่อไปเหี่ยวตะวาก็ ครับ ก๋องกระดูกเอ้อเนาะ อย่างนั้นนะ เอาดีไว้เนาะ ครับ เอาดีไป ครับ เปิ้นเอาห่อข้าวไปหั้นไปนี่น่ะ ได้กิ๋นข้าว ว่าถ้าเจ้าก็ฟังต้านพระครูอาจ๋ารย์อภิวัฒน์ เออ แม่นละ โอ้ บ่ห่อข้าวไปแล้วบ่ได้กิ๋นเนาะ น้ำพริกแดง อีปิง ข้าวนึ่ง เอาใส่ถุงไว้เต๊อะ หลงเนาะ เหมาะ อันนี้เสบียงเฉพาะหน้า ถ้าเสบียงบุญกิ๋นบุญตานก็หมั่นกิ๋นหมั่นตาน เมตต๋าภาวนาไปใจ้ๆ เนาะ เออ ถูกต้อง ถูกต้องเลย เสบียงตางธรรมนะครับ ผมจึงว่าแล้วมันตึงได้ตึงอรรถรสสองสามอย่าง หูถ้าฟังในสิ่งตี้ดีเป๋นกุศลก็ม่วนเป๋นขยะในสมอง ถ้าฟังเอาสิ่งตี้บ่ดีก็ โอ้ย เป๋นขยะ เททิ้งไปเลย อย่าไปเก็บเอาในสมอง ครับ ใผจะเล่าจะว่าจะด่าเรื่องของเขา เขาอยู่ดีๆ ก็แล้วกั๋นเนาะ อย่าไปสนใจ๋เรื่องหมู่นี้นักนะศรัทธา บ่ใจ้ว่าสอนนะ อู้กั๋นได้ ตึงตุ๊ลุงยองมาอู้กั๋นม่วน ครับ ลุงยองตึงลงใต้ บ่ใจ้ว่าสอน อู้กั๋นฟังนี่นะ ตั๊ดเต้ละเนาะ ครับ โอ้ เข้าท่า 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 ฟังอยู่นะครับ หื้อก๋ำลังใจ๋ สาธุ โอ้ ขอบคุณหลวงพ่อเน่อ ครับ สาธุ สาธุ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ห้องบุญบนเน่อ ป่าไม้แดงดอยสะเก็ดเน่อ โทรมาหื้อก๋ำลังใจ๋ เจริญปอน แม่มะลิวัลย์ พี่ข้องานเจ้า เออ ปี้น้องบ้านค่ายใน ค่ายนอกมาแล้ว ค่ายนอกมาแล้วเจ้า วานโยมเจ๊ละพีพันธ์ก็ไปเหรอ เจ้า เจ้า ไปอยู่เจ้า มาเถิงบ้านก็ค่ำแล้วลุง อ๋อ แต่เจ้าเขาอยู่จากไก๋กั๋นไงตุ๊ลุง บ้านค่ายไปนี่เนาะ เจ้าอยู่บ้านค่าย ออกจากนี่ไปจะเป๋น 20 กว่ากิโลแล้วเจ้า 22 โล ได้กะ ได้กะ เจ้าไป อย่างเจ้าไปอันวัดศรีสองเมืองนั่น เจ้าไปนอนบ้านน้องปู้นจ้ะ เอากั๋นไปอะ เออ นี่มันก็จวนเหมือนกั๋นนะ เจ้าก็บ่สบายก็เลยบ่ไป เออ เออ ก่อนตุ๊ปี้เลินเขาเนี่ยกะ แม่จันทร์ศรี แม่บัวพัดเขาเนี่ยกะ เปิ้น เจ้า ตุ๊ปี้เลินว่าไปในนามตั๋วแทนของหลวงพ่อใหญ่เฮาตวย แม่น แม่น น่ะกะน้องก็ไปในนามเจ้าเปิ้นนะ เออ ในนามนั่นเนาะ แล้วก็อันเปิ้นมารถตู้กะดู เจ้ามารถตู้ แกก็จองไว้ พอดีเจ้าบ่ไป เจ้าบ่ได้ไปอะ เจ้าติดธุระก็เลย แกเลยเอาลูกสาวแกไป รถตั๋วน้อยๆ น่ะ อ๋อ เจ้า แต่ว่าเจ้าโทรถาม ก็ 7-8 โมงแล้วเนาะ ยังเถิงอันเวียงป่าเป้าอยู่ เปิ้นไปแอ่วหลายตี้ก้า ตุ๊ปี้เลินน่ะ เจ้า เขา บุญนี้เปิ้นไปหากั๋นได้เนาะ เออ แม่น เพราะว่า แม่น เปิ้นสนิทกั๋น มีก๋านมีงานบุญหยังแกจะไปทุกตี้เลยเจ้า ถูกต้อง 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 เจ้า อ๋อ ยินดีเน่อ แม่มะลิวัลย์เน่อ เจ้า มืดมาแล้วเน่อ เออ ต๋อนนี้ก็มืดเหมือนกั๋นเน่อ เออ เหมือนกั๋นนะแต่ เออ ตกมาเน่อเนาะ เจ้า มีลมน้อยๆ เจ้า สาธุ สาธุ ไหว้สาเจ้า ไหว้สาเจ้า แม่มะลิวัลย์ พี่ข้องานเน่อ อันนี้บ้านค่ายนอกเน่อ เจ้า เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอน แม่อยู่ไหน เจ้า ไหว้สาเจ้า จากเวียงป่าเป้าเจ้า โอ้ แม่ชีกันทนีกะ เจ้า ใช่แล้วเจ้า เออ มา ฟังเจ้า ฟังกั๋นเจ้า มาแล้วเจ้า อันนี้ ก๋ำลังใจ๋เจ้า วปป เจ้า สาธุ สาธุ ขอบคุณนะแม่เน่อ เจ้า สาธุ สาธุ โอ้ สายแน่นหนาเน่อ มีหลายอยู่ เวลาหลายอยู่ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ แม่พันธุ์ แม่พันธุ์นะ เจ้า โอ้ แม่พันธุ์ป่าบุ้งเวงมาแล้ว มันอยู่ เข้าหายาก โจเข้ายากกระดาษตุ๊ลุงเอ้ย เจ้า แต่บุญมืดฝน เออ มืดพ่องก้าเนาะ เจ้า มืดพ่องแล้วเจ้า แต่ฮ้อนขนาดนั้นตุ๊ลุง เหมือนกั๋นนะ ต๋อนนี้ก็ฮ้อน ว่าซ้ำฮ้อนนั่นนี่ก็เน่อ วันนี้ยังแควนอยู่นะ เจ้า ซ้ำปิ๊กมา เออ เจ้า เออ ดีละ ดีละ เจ้า กราบไหว้สาธุเจ้า สาธุเจ้า ขอบคุณหลายๆ เน่อ อันนี้เปิ้นอยู่ป่าบุ้งเวงเน่อ ป่าบุ้งเวงแม่พันธุ์ ติดแล้ว ติดแล้ว เจริญปอน กราบไหว้สาครับหลวง โอ้ อาจ๋ารย์เน้นหลักแต๊กะ แต๊กะ นิมนต์เลยครับ นิมนต์ เปิ้นได้เล่า เปิ้นได้เล่าเถิงปริวาส เปิ้นได้เล่าอย่างหลายๆ อย่างเนาะวันนี้เนาะ เออ ครับ เออ ม่วนอกม่วนใจ๋ แต่ว่าก็อนุโมทนาบุญตวยนะครับ เออ เออ แม่นน่ะ ครับ แต่ว่านี่บ่ได้ปอยกับเปิ้น ก็อนุโมทนาบุญตวย คราวหน้าเดี๋ยวต่อไปเนี่ย เปิ้นถามหากันรัวๆ น่ะ เออ คราวหน้านี่นะ แล้วก็เปิ้น แม่อุ้ย แม่อุ้ยหล่า อุ้ยหล่าฝากมาในซองหนึ่ง ฝากมาในซอง ผู้ตะเหิน หลวงลุงเขานะ อันอุ้ยหล่า วงสายานี่กะ ครับ เปิ้นนั้น แล้ววันหลังก็ขึ้นไป เอาละ ตี้หลวงลุงนั่นน่ะ ครับ ครับ จะได้ก็เป๋นก๋ำลังใจ๋เสมอนะครับ โอ้ ขอบคุณหลายๆ เน่อ บึดก็ฟัง บึดมาเนาะ บึดนะ วันนี้ เฮ้ย เออ วันพุธ วันก๋านวันนั้น ครับ ครับผม คนเฒ่า แต่กะ ผู้กอน ครับผม ขอบคุณหลายๆ เน่อ สามเณร ครับ เอาละ ไหว้สาครับ เปิ้นเดินนั่นเน่อ วัดสันเมิง ใผจะร่วมบุญกับเปิ้นเน่อ เปิ้นปู ปูกระเบื้องนั้น ห้องน้ำห้องส้วมเน่อ กล่องละ 300 นะ ฝากตุ๊ลุงนี่ก็ได้ ฝากผ่านตุ๊ลุงนี่ก็ได้เน่อ ตารางเมตรละ 300 บาท แหมหลายอยู่เน่อ เจริญปอน ยายพร เจ้า โอ้ ยายพรรอบสอง เออ มันจะได้บ่ ยายพรรอบสองนะ จะเอากองสักหน่อยบ่ได้บ่ โอ้ เวลามันใค่ปอกั๋นฮะ มันบ่เอาเต๊อะนะ เอาไว้วันพุธ เอาไว้วันพุธ เอาไว้ไปตี้เณรหลักเน่อ เอาไว้ตี้วันพุธนะ เอาไว้วันพุธ มีสองสามข้อ ฮะ โอ้ ต๋ามใจ๋คนเฒ่า เอาเลย เจ้าเว้ย มีสี่ปออะ เอาเลย เอาเลย เจ้าเว้ย เจ้าเว้ย เอาเลย ปอ ความรัก ความศรัทธา ปลดทุกข์ ความทุกข์ ความชั่วไม่ดี ออกจากตัวไป ปรับตัว ปลดตน ปลดให้ทุกข์ ปรับตัวให้เข้ากันได้ เปลี่ยนประพฤติกรรมชั่ว กรรมกลับให้ดี พัฒนาเจริญก้าวหน้า เรามาร่วมระดมความคิด มาผูกพันมิตรกันด้วยคุณธรรม ปรับตัวให้เข้ากันได้ เจ้า จบแล้วนี่ เออ จบแล้วเนาะ เจ้า เออ ยายพรเนาะ พวกเอามาเล่าหื้อเปิ้นเน่อ ตี้อาจ๋ารย์เณรหลักนะ เจริญปอน นมัสการครับ โอ้ หลวงพ่อกฤษ หลวงพ่อกฤษครับ ไหว้สาครับ ตี 3 ตี 4 นั้นออกเปล่าเนี่ย เออ วันพฤหัสบ่กะ วันพฤหัส วันศุกร์ วันเสาร์ เมื่อเช้าออกหรือเปล่า เออ อาจ๋ารย์ท่านมหาสมชาติครับ ออกอะ อ๋อ ไม่ได้ฟังดู ผมก็จะบิณฑบาต เออ ก็ถามว่ามันแค่ออกบิณฑบาตแล้ว ออกบิณฑบาตพอดี ยากกว่า ปางโม่ ปางโม่เนาะ ขอบคุณเน่อครับ นมัสการครับ หลวงพ่อครับ สาธุ หลวงพ่อกฤษนี่ก็ติดต๋ามเน่อ เปิ้นอยู่ปางโม่วันนั้นน่ะ เจียงดาววันนั้น เจ้าของไก่นั่นน่ะ เจริญปอน เจ้า ไหว้สาเจ้า เออ แม่บุญปั๋นอะ ลุมมาปูนมากี่โมง ฮะ แม่บุญ 6 โมงเจ้า ฮะ มาถึง 6 โมงเจ้า เออ เหมือนกั๋นอะ นี่ 6 โมงไปหน่อย มาแวะตี้หลวงพ่อเกษมมันเกิดเจ้า อ๋อ ตี้สุสานไตรลักษณ์อะเนาะ เจ้า เจ้า นั่นแหละ ดีกะ แวะ แล้วก็มาแวะตี้กาดแม่ค้าเหียกำ เออ อันนี้ก็บ่ถูกกระจายรายได้ขนาดนั้น แม่บ้าน แม่ก๊าเขาเนี่ยบ่ถูก อี้ ตึงวันยังแขวนก๋ายว่า ผู้มาเน่อว่ะ โธ่ รถบ่มีตี้จอดอะ เออ โอ้ คนนักคนหลายได้กะเนาะ เป๋นก๋านกระจายกระตุ้นเศรษฐกิจด้วยนะเนี่ย งานเนี่ยเนาะ แม่ก๊าแม่ขายสู่เนี่ย บ่ต้องหมดลึ่งหมดลึ่งว่ะ ยกแผง ยกแผงว่ะ มันจะมีมันได้ทำหางานเอี้ยว่ะ ปี๋หน้าเนาะ ปี๋หน้าก่อนจ้ะ เดือนหน้าก่อนจ้ะ เดือนหน้า เออ ขอบคุณแม่บุญปั๋นเน่อ โอ้ เจ้า สาธุ สาธุ โธ่ แม่บุญปั๋นก็ปวดโลก ก๋านรถของเปิ้น 2,000 ป๋ายกั๋นนะ ก็ได้ก๋านกะแสนป๋ายอะ บางกั๋นน่ะเป๋น 5,000 หมดอะ เจริญปอน นมัสการเจ้า รอบสองแล้วเจ้า วันนี้ เออ วันนี้บ่ได้ไปไหนเจ้า อ๋อ วันนี้บ่ได้ไปไหนเนาะ แม่สุแก้ว เจ้า สองรอบเจ้า รอบสองอะเนาะ เจ้า อะ อย่างน้องเบล น้องเบลก็รอบสองแล้ว เจ้า ดีแล้ว เจ้า มันมีเป๋นวันเนาะเจ้า มีเป๋นวัน นมัสการเจ้า เจริญปอนเน่อ อยู่ดีมีสุขเจ้า เจ้า สาธุ สาธุ เจ้า เวลาก็หลายอยู่ เจ้า ศรัทธา 089-955-6506 เป๋นว่าเปิ้นฟังกั๋นขนาดเน่อ เจริญปอน สายใต้นี่มีกับแม่บุญปั๋นเลยเนี่ย เออ แม่ดวงดีเนาะ แม่หลวงใจ๋เขาฟัง เออ แม่ใจ๋ เจริญปอน ติดแล้วเน่อ ติดแล้ว ฮัลโหล อ๋อ กราบไหว้สาเจ้า เออ แม่อยู่ตางใด อันนี้ก็แม่จงดี โอ้ แม่จงดี ประกาศผิดพลาดประการใดสุมาเน่อ เออ บ่ใจ้เจ้า จะฝากบอกเพื่อนแม่จันสม มณีจักร ตี้อยู่แม่อาย หลังก๋านแม่สาวน่ะ เออ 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 ว่าฮู้จักแม่จงดีเป๋น 20 กว่าปี๋แล้ว ถ้ามีใจ๋จะใค่ไปก็ติดต่ออันหลวงพ่อแลอี้เนาะ เออ แต่กะ แต่กะ อันนี้จะไปงานบุญต่างๆ ผ่านมาเป๋นสองสามงาน ว่าอยากไปก็ว่ามันติดต่อมา เออ แต่กะ ถ้าอยากไปแต๊ รถนี่นะ รถตู้ของแม่จงดีสายแม่อายหมด เป๋นนั้นของหมวดบุญ หมวดมงคลเนาะ ของ สจ.เจริญนะ ตี้เปิ้นเนาะ อ๋อ อยู่แม่อายหมดเนี่ย ถ้าแกอยากไปแต๊ก็ติดต่อมาเลยอี้เน่อ เปิ้นก็ฟังหื้อกั๋นเดี๋ยวนี้ เปิ้นได้ยินแล้วกะ ได้ยินนะ บอกไปอย่างนะ ฮู้จักกั๋นเป๋นนั้น 20 กว่าปี๋ละ สมัยปฏิบัติธรรมอายุ 40 ป๋ายกั๋นแล้ว โอ้ แต่กะจะไปไหนก็เอิ้นบอกกั๋นเนาะ จะไปไหนก็ จะไปไหนแต๊ๆ ก็ยังบ่ติดต่อจงดีเนาะ แม่นเนาะ เปิ้นก็ฟังนะ กะ นั่นแหละ แหมกำบ่จะไปกะ งานละ วันตี้ 17 สิงหานี่ก็ ถ้าจะไปก็ติดต่อมาเลย เนาะ เตรียมตั๋วเดินมาเลย นั่นแหละ รถแม่อายหมด เปิ้นก็ฮู้จักกั๋น รับสังกัดแม่สาว หน้ากัดแม่สาวเนาะ ตั๋วแทนเป๋นน้องแม่อายเนาะ ถ้าเป๋นจริงใจ๋จะไปแต๊ บ่มีปัญหาเรื่องรถอะ รถของจงดีเป๋นสายแม่อายหมดอะ รับแต่แม่อายหมดอะ เนาะ เจ้า เจ้า ขอบคุณ นะ เปื้อจะได้ไปเนาะ เนาะ ไปสมบุญกั๋นเลย เรื่อง ไปสร้างบารมีร่วมกั๋น สาธุ ถ้าจะไปแต๊ มีปัญหาเนาะ วันตี้ 17 สิงหาเนี่ย ขอหื้อได้ไปเนาะ เนาะ ถ้าจะไปอะเนี่ย ก็นี่จะไปอะ ไปอะไร จ้า เนอะ ฝากบอกตรงนี้เนาะ ถ้าจะมั่นใจ๋จะไปแต๊ แน่ใจ๋เนาะ ก็ติดต่อมา มีปัญหา เจ้า รถอยู่แม่อายหมด เจ้า ขอบคุณนะเจ้า สาธุ นมัสการเจ้า ก็มณฑารามเนี่ย เปิ้นกาสายแม่จงดีน่ะ หมื่นป๋ายแล้วน่ะ เปิ้นซื้อตี้ดินน่ะ แป๋งวัดแป๋งวาใหม่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่ปราณี อันตี้อัน เฮาปู๋จาตี้อันวัดเหล่ามณฑานี่ อันงวดก่อนแล้วเน่อ รอบก่อน รวมแล้ว รวมยอดได้ หมื่นป๋ายแล้ว สายเมืองฝางเนี่ย เจ้า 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 ผ่านแม่จงดีเนี่ยนะ หมื่นป๋าย เจ้า อันนั้นแต่แม่จวนเขา แม่พัดกุลันเขาน่ะกะ อันเดียวกั๋นน่ะกะ เดียวกั๋นน่ะ เจ้า อันนั้น อัน หลังจากหั้นมาก็เลย อันตี้เปิ้นจะไปตานเตียนกั๋นนี่ก็คือมันมีหลายอย่างเนาะ มีเหตุผลหลายอย่าง เป๋นหยัง ได้ไปก่อนแล้วหาหน่อ เป๋นหยัง เนาะ เนาะ ไว้เตื้อหน้า เจ้า เจ้า เนาะ เนาะ เจ้า สาธุ เจ้า สาธุ อนุโมทนาสาธุเน่อ มอ แม่ปราณี แม่อาย มอ เอาต๋ามสาย สายตี้ 29 สุดท้าย ใผจะมาปิดท้ายจ้านี่ 089 955 6506 ถ้าใผบ่เต้าบ่แต๊น พูกมาแถมอยู่เน่อ นะ พูกมาแถม เวลาเดียวกั๋นนะ เจริญปอน ไหว้สาเจ้า อุ้ยอิน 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 แม่สาบสะเมิง เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อเจ้า ขอบคุณแม่สาบเน่อ ขอบคุณอุ้ยอินเน่อ เจ้า จะไปไหว้สาตุ๊ลุงอยู่เน่อเจ้า เป๋นหยัง เป๋นหยังเจ้า สาธุ สาธุ สาธุเจ้า อ้าว ของดฮับสายกั๋นเน่อ ศรัทธารายก๋านอื่นเปิ้นมาอยู่ถ้าแล้ว ตังต้านแม่ ผู้หมวดชัยพรเนาะ ว่าเปิ้น โอ้ ผู้หมวดนี่เป๋นประธานกั๋นแล้วเน่อ เปิ้นนั้นฉีกซองนะ เปิ้นรวบรวมเงินนะ ปุดโธ่ เปิ้นเกยทำงานธนาคารเขาเนี่ย โว้ยขนาดแล้ว ได้ 180,000 ป๋ายเนี่ยว่านะ ตานผ้าป่า ตานนั้นเนี่ย ตานเตียนว่านะ ตี้วัดก้องฝาย น้องเบี้ยวสายแรก แม่ทิมป่าแดดเน่อ แม่บัวนำ นี่บ้าน ปุ้นน่ะบ้านล้านตองสันก๋ำแปงเนี่ย แม่บัวนำเน่อ แม่ศรีธร หนองบัว ชัยปราการนะ แม่ศรีธรเนี่ยกู้งานน่ะ กู้ตี๋อ่ะเนี่ย เปิ้นโทรกั๋นมานะ โทรกู้ตุ๋นน่ะ แม่ดวงดีน้ำแลด น้ำลัดเนาะ แม่ดวงดีน้ำลัด ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ รอบนึ่ง แม่ศรี แม่จันทร์ศรีสุขา แจ่งโฮลิ้นฝาง ว่าก็ปะกั๋นเน่อ แม่นางอ้วน ร้องกองเข่าเน่อ สันก๋ำแปง แม่นวลป่าแดด แม่สุแก้ว ศรีโพธาราม นี่ แล้วก็แม่คำ แม่คำดอยสะเก็ดเน่อ แม่คำเน่อ หลวงพ่อมานิต ถาวโร นะ บ่ใจ้ บ่ใจ้ ปี้อ้ายวานิชเน่อ วานิชรถตู้นะ ชัยปราการนะ แล้วก็แม่บัวพัด กุลัน ต้นสานฝาง แม่จันทร์สม มณีจักร อันนี้ก็หลังกาดแม่สาวเน่อ งวดหน้าเน่อ แม่สมเน่อ ไปตวยกั๋น น้องเบี้ยวรอบสองเนี่ย น้องเบี้ยวเปิ้นก็โทรมาว่าก็อยู่ตวยกั๋นน่ะ แม่โยมพร ป่าเส้า ตั๋วแทนปี้น้องเน่อ ละปูนอุโมงค์ปู้นนะ แล้วก็แม่ทอง แม่ทองสันป่าแดงฝางเน่อ แม่ทองเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ห้อมบุญ สันป่าไม้แดงดอยสะเก็ดเน่อ หลวงพ่อเปิ้นก็มาหื้อคติธรรมหลายอย่างนะ เปิ้นก็มาเสริมตุ๊ลุงตวยนะ สามเณรเอาหลักตวยอะกะ มาเสริม พูกมาดำเน่อ แม่มะลิวัลย์ พิเคราะห์งาน อันนี้เปิ้นอยู่บ้านค่ายนอกเน่อ นาเมืองเนี่ย นาเมืองอยู่บ้านค่ายในเนาะ นาเมืองเนาะ แม่ชีกันธนี เวงป่าเป้า แม่พันธุ์ ป่าบุ้ง เวงฝางเน่อ แม่พันธุ์เน่อ สามเณรเอาหลัก ปัญโญนันท์เน่อ อันนี้เปิ้นก็มาหื้อก๋ำลังใจ๋ตุ๊ลุงตวย แล้วก็ยายพรรอบสองนี่อ่านก่อนตวยนะ แล้วก็หลวงพ่อกฤษ ปางโม่ ดอ ปุ้นน่ะ เจียงดาวปู้นเน่อ แล้วก็แม่บุญปั๋น สบเตี๊ยะ ปุดโต แม่บุญปั๋นเปิ้นก็ไปสองรถตู้งามว่าเนาะ แม่สุแก้วรอบสองตวยนะ แม่สุแก้ว ศรีโพธารามเนี่ย เปิ้นก็ดีอกดีใจ๋นะ แล้วก็คุณแม่จงดี เชื้อกันทา อันนี้ผู้นำบุญจากฝางเนาะ กาเมืองฝางนี่ กาดอยนางแก้วนี่เป๋นแสนนะ ตี้เปิ้นฮอมกั๋นได้ผ่านคุณแม่จงดีนะ แล้วก็เดี๋ยวนี้ก็ยังได้หมื่นป๋ายอยู่ เปิ้นก็รอฮับน้ำใจ๋ตลอดไปเนาะ ตี้วัดมณฑาราม แล้วก็แม่ปราณี มณีจร จาก มม.แม่มาวเนาะ แม่ปราณีก็ฮอมมาละนะ เหล่ามณฑา แล้วก็แม่อุ๊ยอินเนาะ แม่สาบสะเมิงนะ ปุดโธ่ ได้เต้าหื้อนะ 29 สายกั๋นเนาะ ศรัทธาเนาะ ขอบคุณกู้เสียงกู้สายเนาะ ถ้าใผบ่เต้าบ่แตนก็ ผู้ก็โทรมาแถมนะ วันนี้ตุ๊ลุงอู้เว่ยอู้ผิดอู้ถูกก็ขอสุมาอภัยตวยเนาะ วันพูกตุ๊ลุงก็จะได้ทำก๋านบ้านมาอู้มาจ๋าตวยกั๋นแถม ใผโทรบ่ติดก็ผู้ก็ตั้งใจ๋แถมใหม่เนาะ เปิ้นติดก็โตติดนะ อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง